ပရိသတ်များအားလုံးပဲမင်္ဂလာပါခင်ဗျာကျွန်တော်ရောဆရာနိုင်ပါဒီတစ်ခေါက်မှာတော့စာရေးဆရာမင်းမြတ်သူရရေးသားခဲ့တဲ့စာပလိမေအောင်နဲ့နေမင်းစေတမန်ဆိုတဲ့ဝိထုဇလံဇသိမ့်ပိုင်းကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါတယ်ကဲအစီအစဉ်စလိုက်ရအောင်မင်္ဂလာပါခင်ဗျာအစီအစဉ်လေးမစတင်ခင်မှာကျွန်တော်ရဲ့ YouTube Channel လေးကို Subscribe နှိပ်ခဲ့ကြဖို့ဖိတ်ခေါ်လိုက်ပါရစေဒိုင်းမွန်နဲ့စိတ်လုံးတို့ဇာအပွင့်နဲ့တမျိုးပြီးတမျိုးသွားရလမ်းမှာသူတို့ရဲ့ရန်သူတွေကိုမျက်ခြေမပြတ်စောင့်ကြည့်ခဲ့ပေမဲ့လည်းအရေးအယောင်မမြင်ရပါဘူးရန်သူတွေကစိတ်လုံးတို့ကိုမျက်ခြေပြတ်သွားပုံရပါတယ်ဒီတော့မှစိတ်လုံးတို့လည်းအေးချမ်းစွာနေထိုင်ရပါတယ်တနေ့မှာတော့စိတ်လုံးကထင်းမြောက်ကိုခွဲရင်းနဲ့ငါတို့ဘုန်းကြီးเจ้าကနေအရေးစုံပြီးတော့ထွက်လာတာမှန်သွားတယ်ကွာเจ้ามาဆက်နေရင်တော့ဆရာတော်ကြီးနဲ့ဘုန်းကြီးတွေအနီးရရင်ဆိုင်ရလိမ့်မယ်လို့ပြောလေရာဒိုင်းမွန်လည်းထင်းမြောက်ကူညီခွဲရင်နဲ့ငါကတော့ငါရဲ့အဖေနဲ့မိတွေကိုမကြာခဏသတိရနေတယ်အဖေကရုပ်မာတဲ့မိတွေနဲ့အစင်များပြည့်ရလာမသိဘူးလို့ပြောပါတယ်စိန်လုံးလည်းအဝေးစီကိုငေးကြည့်လိုက်ပြီးငါလည်းငါရဲ့မျိုးကိုပြန်သတိရတယ်ငါရဲ့ပြောကားကြောင့်ဆရာတော်ရဲ့ကြောင်ကြီးမိလောင်သွားတာဒီကနေ့အထိကျောင်းသင်းမှပြန်ဆောက်နိုင်ရလာမသိဘူးလို့ပြောပါတယ်ဒိုင်းမွန်လည်းတပြင်းုံချပြီးဆရာတို့ရဲ့ကြောင်းမိလောင်ရင်တော့တမျိုးလုံးကဂယုဏတက်ကြမှာပါကြောင်းကိုပြန်ဆောက်ဖို့အတွက်အလှငွေလုံလောက်အောင်ရမှာပါမဲမပူပါနဲ့ငါတို့နှစ်ယောက်လည်းရန်သူတွေမျက်ခြေပြတ်သွားတာနဲ့မစွန်စားရတော့ဘူးဆိုပြီးအတိတ်ကအကြောင်းတွေကိုပြန်သတိရနေပြီလို့ပြောပါတယ်ဒီတော့စိန်လုံးလည်းအဝေးစီကိုငေးကြည့်ပြီးငါတို့ရဲ့ရန်သူတွေကမျက်ခြေပြတ်သွားတော့သေးကြတယ်ငါတို့အခုလိုမျိုးဇက်သေးကိုဇက်ကြုံဖြစ်နေလိုက်ပါလာမယ်လို့ဒီကောင်တွေတွေးမိမှာမဟုတ်ဘူးလို့ပြောပါတယ်ဒိုင်းမွန်တို့ရောက်တဲ့ရရများပြောဆိုနေကြခိုင်မှာအနီနာကိုဇက်ဆရာလူဟာကြီးရောက်လာပြီးဟဲ့ကောင်နှကောင်မင်းတို့ဒီနေ့ညစင်မော်ကိုတက်ရမယ်လို့ပြောလေရာစိန်နှုံးတို့လည်းမျက်လုံးပြူးသွားပြီးတော့ဗျာကျွန်တော်တို့ကဘာဖြစ်လို့စင်မော်ကိုတက်ရမှာလဲလို့မေးပါတယ်ဒီတော့လူဟာကြီးလည်းဒါရိုက်တာကိုလန်းဝေကရန်ကုန်မြို့ကိုခရီးထွက်သွားတယ်ကွာသူမရှိတော့အရင်တုန်းကဒုဟုတ်ဖွဲ့ရဲ့အောင်မြင်ကြော်ကြတဲ့အညာသားမောင်မဲပြဇာတ်ကိုပြန်ပြီးတော့ကမယ်။အညာသားမောင်မဲဟာခောက်ဆွဲဆိုင်မှာဝင်လုံပြီးဆိုင်ရှင်အပြိုကြီးနဲ့တိတ်တိတ်ပုံစံလန်းဖြစ်တယ်။ဒါပေမဲ့ဆိုင်ရှင်အပြိုကြီးရဲ့အမေကအညာသားမောင်မဲကိုသဘောမတူဘူး။ဒါကြောင့်မောင်မဲလည်းအသားဖြူဖို့ကြံစည်ရင်းနဲ့ဆရာတုဆရာရောင်တယောက်နဲ့တွားပြီးတော့တွေ့တယ်။ဆရာတုဆရာရောင်ဟာမောင်မဲစီကနေပတ်စံတွေအများကြီးလိန်ညာယူပြီးအလွန်ကြီးမားတဲ့အိုးကြီးတစ်လုံးနဲ့ကိုထည့်ပြီးတော့အတူအယောင်ပေါင်းစည်းတွေနဲ့ပေါင်းတင်တဲ့ဇာလံပဲ။မောင်မဲလည်းအသားဖြူခြင်းလို့လို့အိုးရဲမှာဘောင်းမီတိုးလေးနဲ့ဒုက္ခရောက်နေတော့အိုးရဲရရေတွေဟာတဖြည်းဖြည်းပူလာလို့ခွေးပြေးဝက်ပြေးပြေးခဲ့ရတဲ့ဇာလံပဲကွ။ဒီဇာလံမှာမင်းတို့နှစ်ယောက်ဆရာတုဆရာရောင်ရဲ့တပည့်အဖြစ်ပါဝင်သရုပ်ဆောင်ရမယ်။ငါတို့ရဲ့ဇာမှာမင်းတို့အရွယ်သရုပ်ဆောင်မဲ့သူကနောက်ထပ်မရှိဘူးလို့ပြောလေရာဇက်စင်မဟုတ်တက်ချင်နေတဲ့စိန်လုံးတို့လည်းရင်ငတ်တုံးရေတွေနဲ့ကြတဲ့လိုမျိုးဖြစ်သွားပါတယ်။ဒိုင်းမွန်လည်းလူဝါကြီးကိုကြည့်ပြီးကျုပ်တို့နှစ်ယောက်ကတခါမှစင်မော်တက်ဘူးတာမဟုတ်ဘူးနော်ဖြစ်ပါမလားလို့မေးလိုက်ပါတယ်ဇက်စရာလူဝါကြီးလည်းခေါင်းကိုငြိမ့်လိုက်ပြီးမပူပါနဲ့ဖြစ်ပါတယ်ငါတို့ကစံညုံးကိုနည်းနည်းလေးပြောင်းလာတယ်ဒီဇက်မှာမင်းတို့ပြောရမယ့်စကားတခွန်းမှမပါဘူးဆရာတုဆရာရောင်ရဲ့ခိုင်းနာကိုပဲလုပ်ပေးရမယ်မူလဇက်မှာတော့ခေါက်ဆွဲဆန်ရှင်အပြိုကြီးရဲ့ယူပော့ပော့ညီမတစ်ယောက်လည်းပါတယ်သူကတော့နာယူယူနေတယ်နဂရော်ရီနဲ့ပေါင်းပြီးဟိုပုတ်ကိုဝင်ပါဆိုပြီးပြောတယ်။နောက်ဆုံးတော့မြဆိုင်မင်းသမီးဝင်စားတယ်ဆိုပြီးယူကြောင်ကြောင်ဖြစ်သွားတာနဲ့ပဲအယူထောင်ရောက်သွားတဲ့ဇလန်ပဲလို့ပြောပါတယ်။စိန်လုံးလည်းလူဝါကြီးရဲ့ဇလန်ကိုနားထောင်ပြီးဒါဆိုရင်ဆိုင်ရှင်အပြိုကြီးနဲ့အညာသားမောင်မဲကမညာဘူးလားလို့မေးလိုက်ပါတယ်။ဆက်စရာလူဝါကြီးကသူတို့နှစ်ယောက်ကတော့နောက်ဆုံးမှခိုးရလိုက်ပြတာပေါ့ကွာ။မူလဆက်ကတော့အတော်ရှည်တယ်ကွ။ငါတို့ကအချိန်မရှိလို့အများကြီးလျှော့ထားရတယ်မူလာသမားတို့ကဆိုင်ရှင်အပြိုကြီးကဆရာတုဆရာရောင်ရဲ့စကားကိုနားယောင်ပြီးတိတ်တဆိတ်မျက်နှာပေါင်းတင်တဲ့အခန်းလေးပါတယ်လို့ပြောလေရာစိတ်လုံးကစိတ်ဝင်စားစွာနဲ့အညာသားမောင်မဲဆက်မှာဘသူတွေဝင်ကမှလဲလို့မေးပါတယ်ဒီတော့လူဝါကြီးလည်းရီမောလိုက်ပြီးဇက်ကဟာတာပြဇက်ဆိုတော့မောင်မဲနေရာမှာလူရွှေတော်မဲလုံးကသရုပ်ဆောင်မယ်
မောင်မဲနဲ့ကြိုက်တဲ့ခေါက်ဆွဲဆိုင်ရှင်အပြိုကြီးနေရာကအပြိုတော်အခန်းမှာပါနေကြဖတ်တီးမကြီးမဝင်းကိုသုံးရမယ်။သူ့ရဲ့ညီမအယူမအခန်းကတော့မပိန်သေးကိုသုံးရမယ်လို့ပြောပါတယ်။ဒီခါတိုင်းမလဲသဘောကျတဲ့ဟန်နဲ့လက်ဖြောက်တီးလိုက်ပြီးကြက်ပြီပြို့ကျွန်တော်တို့နှစ်ယောက်ကောင်းကောင်းတရုတ်ဆောင်ပေးပါမယ်လို့ပြောပါတယ်။တိုင်းမလို့လဲအဲ့ဒီညကစပြီးတော့အညာသားမောင်မဲပြဆက်မှာပျော်ရွှင်စွာဝင်ရောက်တရုတ်ဆောင်ရပါတယ်။အဲ့ဒီပြဆက်ကဟာသာဇကွက်များအများပြပါဝင်တာကြောင့်ပြိတ္တများလည်းအလုံးမဲ့သဘောကျနေပါတယ်ဒိုင်မွန်တို့လည်းအဲ့ဒီပြဇာတ်မှာသုံးညတိုင်တိုင်စူးစမ်းပန်းစားတရုပ်ဆောင်ခဲ့ကြပါတယ်သုံးညတရုပ်ဆောင်ပြီးရင်နောက်ဇာတ်ဖွဲ့မှာလိုက်ပါလာတဲ့ဦးသိန်းကြီးဆိုတဲ့အရသမားအဖိုးကြီးကမင်းတို့နှစ်ယောက်ကိုထူးဆန်းတဲ့ကိစ္စတစ်ခုပြောရအောင်မယ်လို့ဆိုလေရာဒိုင်မွန်လည်းဦးသိန်းကြီးကိုမျက်မှောင်ကြုံကြည့်လိုက်ပြီးဘာများထူးဆန်းတာလဲဗျပြောစမ်းပါလို့မေးလိုက်ပါတယ်ဒီတော့ဦးသိန်းကြီးကလုံခဲ့တဲ့ညာတော့ကလူတစုကငါ့ကိုအရက်ဆိုင်ခေါ်သွားတယ်။အရက်တိုက်တယ်။အရက်တောက်ပြီးငါမူးလောက်ပြီလို့ထင်တဲ့အခါမင်းတို့နှစ်ယောက်ရဲ့အကြောင်းကိုမေးမြန်းတယ်။မင်းတို့နှစ်ယောက်ကဇာတ်ဖွဲ့နဲ့ဘလို့များပတ်သက်တယ်လဲတဲ့။ဇာတ်ဖွဲ့ကိုဘလို့ရောက်လာလဲဆိုတာလည်းမေးတယ်။ငါထင်တော့ဒီပြင်ဇာတ်ဖွဲ့တစ်ဖွဲ့ကမင်းတို့နှစ်ယောက်ရဲ့တရုတ်ဆောင်ကောင်းလို့သဘောကျပြီးသူတို့ရဲ့အဖွဲ့တွေကိုခေါ်ခြင်းလုံးနဲ့တူတယ်လို့ပြောပါတယ်။ဒိုင်မွန်တို့ကတော့အရသမားဦးသိန်းကြီးရဲ့စကားကြောင့်ထိတ်လန့်သွားပြီးတယောက်မျက်နှာတယောက်ကြည့်လိုက်ပါတယ်။သူတို့ရဲ့ရန်သူများတင်းလွန်စွာကောက်ပြီးတော့လိုက်ပါလာပြီဖြစ်ပါတယ်။အညာသားမောင်မဲပြဆက်မှာသုံးညတတိုင်းပျော်ရွှင်စွာဝင်ရောက်ကဲပြခဲ့တဲ့အကျိုးဆက်ပဲဖြစ်ပါတယ်။စိတ်လုံးနဲ့စိတ်ပြက်လက်ပြက်နဲ့ငါတို့နှစ်ယောက်ဆင်းရောက်မှာပဲအေးဆေးမနေပဲနဲ့စင်မော်ကိုတက်ပြီးတရုတ်ဆောင်လို့ရန်သူတွေရိတ်မိသွားတယ်လို့ပြောပါတယ်။ဒီကားဒိုင်မွန်လည်းခေါင်းကိုညှိလိုက်ပြီးဟုတ်တယ်ငါတို့နှစ်ယောက်ဇက်ဖွဲ့မှာဆက်နေရင်တော့ဒုက္ခရောက်တော့မှာသိချာတယ်ငါတို့ထွက်ပြေးဖို့အတွက်ပြင်ဆင်ရမယ်လို့ပြောပါတယ်ဒီချိန်ကစပြီးစိတ်လုံးတို့လည်းကြောပိုးနှလုံးကိုရှာဖွေပြီးတော့လိုအပ်တာများကိုထည့်ပါတယ်လူစုများရဲ့လက်ထဲကနေလွတ်လွတ်လပ်လပ်ပြေးလွှားနိုင်မှုအတွက်ကာကီဘောင်းမီများကိုအကြမ်းနာဝစ်စင်ပါတယ်အဲ့ဒီနေ့ညမှာပဲဇက်ဖွဲ့ကနေထွက်ပြေးဖို့အတွက်ပြင်ဆင်ကြပါတယ်စိတ်လုံးကငါတို့ဇက်ဖွဲ့မှာနေနိုင်အောင်လို့တော်ဝင်ခံပြောကြပြီးတဲ့ဒါရိုက်တာကိုလွမ်းဝေကိုတော့မှနှုတ်မဆက်နိုင်တော့ဘူးလို့ဆိုလေရာဒိုင်မွန်လည်းခေါင်းညှိလိုက်ပြီးဟုတ်တယ်ကိုလွမ်းဝေသားရှိရင်တော့ငါတို့ရဲ့အခက်ခဲကိုပြောပြပြီးအကူအညီတောင်းရင်တောင်းမိမယ်လို့ပြောပါတယ်သူတို့လည်းစားဖွဲ့ကနေဒီညထွက်သွားဖို့အတွက်ပြင်ဆင်ထားပြီးဖြစ်ပါတယ်အရင်နေ့ညနေဆောင်မှာစိတ်လုံးတို့ကနောက်ဆုံးအနေဖြင့်ထင်းမုံကြီးကိုခွဲဖို့ထင်းမြောက်ကိုယူဆောင်နေတော့ဆန်းရုံရဲ့အနောက်ကိုဝင်ရောက်လာတဲ့တနတ်ကင်လူသုံးယောက်ကိုတွေ့ရပါတယ်ဒိုင်မွန်လည်းလူစိုးသုံးယောက်ကိုအရင်ဆုံးမြင်လိုက်တာကြောင့်စိတ်လုံးကိုကမန်းကတန်းခေါ်ပြီးကြိုးပွေများကိုတိုင်လွယ်ကဇက်ယုံထဲကပြေးထွက်ခဲ့ပါတယ်။ဇက်ယုံရှိရာနေရာကနေလေခွေးများကိုဖြတ်တန်းပြီးတော့ပြေးလွှားရပါတယ်။ဒီချိန်မှာကွင်းခေါင်ကောင်ကြီးမှပြေးလွှားနေတာကြောင့်ဇက်ယုံပြင်ဘက်မှာစောင့်နေတဲ့လူစိုးတယောက်ကမြင်တွေ့သွားပြီးတနတ်ကင်လူများကိုခေါ်ကအနောက်ကနေပြေးလိုက်ခဲ့ပါတယ်။ဒိုင်မွန်တို့လည်းပြေးလွှားရင်းနဲ့အနောက်ကိုလှည့်ကြည့်ပြီးဇန်သူများကိုမြင်တဲ့အခါမှာတော့အပြေးနှုံကိုပုံမမြင့်တင်လိုက်ပါ रे အသက်လူပြီးတော့ပြေးလွှားရင်းလေခွေးများရဲ့အဆုံးမှာမိရထားလန့်ကိုတွေ့ရပါ रे ဒီခိုင်မှာပဲတစ်လုံးများကိုတင်ဆောင်လာတဲ့ကြောင်းမိတို့ရထားကြီးဟာဂျုံဂျုံကြက်ကြက်အတန်ပြူပြီးခုံမောင်းလို့လာပါ रे ဒိုင်မွန်တို့လည်းကုံရထားကိုခိုးဆွဲတက်ဖို့အတွက်ကြံစည်ကြပါ रे သူတို့နှစ်ယောက်ရထားဘော်ကိုရောက်တဲ့အခါလူစိုးတွေကရထားလမ်းနဲ့နီးကပ်လာပြီးရထားဘော်ကိုတက်ဖို့အတွက်ကြိုးစားကြပြန်ပါတယ်။စိတ်လုံးလဲလူစိုးတွေကိုရထားဘော်ကနေရင်တမမနဲ့ကြည်ရင်ကုံရထားကအမြန်ခုံပေါင်းစေဖို့အတွက်ဆူတောင်းနေပါတယ်။လူစိုးတယောက်ကုံရထားရဲ့အနီးကိုရှေ့ဆုံးကနေပြေးလာပြီးရထားကိုမှီလူနီးနီးအချိန်မှာရထားလဲအချိန်နဲ့စတင်ခုံပေါင်းပါတယ်။လူစိုးဟာရထားကိုမမှီတော့ဘဲလက်မတင်ကလေးလွမြောက်သွားပြီးတော့ကြံရစ်ခဲ့ပါတယ်စိတ်လုံးနဲ့ဒိုင်မွန်တို့လည်းအဲ့ဒီမြင်ကွင်းကိုကြည့်ပြီးဝမ်းသာအားရရှိမောကြပါတယ်ရန်သူများရဲ့လက်ထဲကနေလွတ်မြောက်ခဲ့ပြီးဆိုပြီးတော့ပျော်ရွှင်စွာအော်ဟစ်ကြပါတယ်ဒီခိုင်မှာပဲရထားကခုံပေါင်းနေရာကနေအလုံးမဲနှိမ့်ကွေးသွားပါတယ်ဒီခါလူစိုးတွေလည်းမှိုင်းတွေငေးမောပြီးတော့ကြံရစ်နေရာကနေရထားကိုလက်ညှိုးထိုးပြပြီးတော့အပြေးလွှားလိုက်လာကြပါတယ်စိတ်လုံးကရထားကိုမကြေမနပ်ကြည့်လိုက်ပြီးဟာကွာရထားကဘာများဖြစ်ရတာလဲအချိန်ရပြီးတော့မှပြန်နှေးသွားတယ်လို့ရေရွတ်ပါတယ်ဒိုင်မွန်လည်းစိတ်ပြက်လက်ပြက်နဲ့အေးကွာလူစိုးတွေကရထားနောက်ကိုလိုက်လာပြီ
ทุกข์ว่าเวลูยินอยู่อะไรที่ใครมาเวฉันดูเรียกใช่ในตัวเลยจะท่านเอากูปีลอยเดียวปีเดียวจะท้าบอกด้วยแต่จะไปใส่ลงโน้เลยลูกโซมยานเอวียด้วยดีกูจะถอยไปด้วยกูตั้งเก็บไปฮะใช่ไหมของด้วยจีเวจันนอร์กูจะด้วยไม่ใช่รบูโลทายมองอ่ะใช่จะแล้วเอาให้ไปใส่ลงโน้เลยพี่จะด้วยไม่ใช่รบูโลทายมองอ่ะใช่จะแล้วเอาให้ไปใส่ลงโน้เลยพี่จะด้วยไม่ใช่รบูโลทายมองอ่ะใช่จะแล้วเอาให้ไปลูกโซมยานเอวียด้วยดีกูจะถอยไปด้วยกูตั้งเก็บไปฮะใช่ไหมของด้วยจีเวจันนอร์กูจะด้วยไม่ใช่รบูโลทายมองอ่ะเอ้ยซีซีด้วยเมียวกูตั้งบิดอไล่ปลาลาไปดีใครมาเว้ยจะท้ากะเช่นเบี้ยเบี้ยเนี่ยซาดิ้งคงมองมาเลยทายมโนเลยลูกโซมยาด้วยบอกชาวบีกามาเช่นเบี้ยท่านสาวคงมองมีเนี่ยจะท้ากูเบี้ยเต็มมีบาร์เลยลูกโซเรียกใส่ลงหน่อยอันนี้กูแต่พี่พี่ตุกันลาบีชิมอยเนี่ยตอนนั้นเนี่ยเชิงไล่บาร์เลยเฮ้ยเก่าเนี่ยเมนูเป๋อเบี้ยมาเลยพี่เสียมีมือชิวหูกว่ามันเล่าเนาะยังยังเล่าพันแขนลูกเปล่าบาร์เลยเซลงอ่ะแล้วดิโอสูบีขมิ้นลูกพับพี่ลูกมันได้ยาลูกด่าเลยอัตจีเอลูกเรียบชีมาชัดดับหูลาลูกเอาให้ไล่บาร์เลยที่รอดูซูฮะตอนนั้นเฉยมีเฮียงลีรีเมนูช็อตวัลลูกขมิ้นเอาไว้เมนูก็งั้นเชนลูกกางเรือลูกเปล่าบาร์เลยทายมองเลยยังมองจ้องไหนบีขมิ้นลูกพับพี่ลูกมีตุลบ่ายพี่สีกูมันได้ยาลูกจีเอลูกเล่นลูกมีบาร์เลยที่รอลูโซเลยเฮ้ก็ภาษาไปบีรอเอเซ่พังแขนแสนลูกเอาเฮก้าเซนลงเงินแล้วกูชกกันเลยบาร์เร่ทายมองเลยพับยี่บัวด้วยน้ากูเล่จีบีจะท่านั้นไปนามาเกาอยู่บงยูกูตัวยาราเจ้าอาจารย์ยาบีลูโซเอเล่เทมาชกกันท่าเร่เซนลงงูสวยบีรอลูยูบาร์เร่ที่ก้าลูโซก้าเซนลงงูมันลบเอเอ้าต้องบีรอชกกันท่าบาร์เร่ทายมองอารอเซนลงงูลูโซทางานในสวยลูบัวด้วยอารมณ์ไม่เอเยจีนี่ราเจ้าลูโซ่เอ๋ปองจาเรโกเชนเนตอากันบีเซิงลงโง่ซวยลูบาร์เร่พิ้นแทนลาเร่เชกันเจ้าเจ้าลูโซ่เย่ยังตัวเร่ค่ะเซิงลงโง่ลูเป้ไล่ยาบาร์เร่ดีรอมาไทม์โมเล่เซิงลงเย่เล็กโก้ซวยบีรอเชท้าบัวคงชาไล่บาร์เร่ตัวเล่แกงกงท้ามาซอนเน่เชท้าไล่หนุ่มมาชีเด่ก้าวยูบุ้มยาบัวกูเปียกจ้าตัวบาร์เร่ลูโซ่เร่เล่เซิงลงโง่เนี่ยมันมีอะไรไม่ลุ่มยาวตัวราเจ้ากงยันท้าบอกมามันเจ็บมันเจ็บใจยิ่งแค่จะบาดเลยชะท้าก็เช่นพี่สาวมองในนิบิพิดาเจ้าเอากูคงชาบูสตัวก็ไม่เพี้ยนไหนหนอบ่าวใส่ลงหนูเลยก้าวยูบุ๋มมาปูรูปเป็นเล่นเล่นนี่ยังไงลูซูมยากงยันท้าบอกกูมันเจ็บมันเจ็บปาดว่าเรื่องกูจีบีแต่ฮ่าฮ่าชิมอนี่จะบาดเลยแต่เจ้าเลี้ยงนิบิโรมาก้าวยูบุ๋มมาในท้าบีโต้ไม่เสียประตูอุดีชาวหลังเก็บบาดเลยเจ้าเสียกูอุติชาวแลนเนี่ยเนี่ยเซิงลงอ่ะงั้นรู้ลุงเนี่ยเองเชื่อเนี่ยวิเรียนเนี่ยเอาเปลี่ยนมาเพียงไหมตอนแรกขณะเราปงคนในไลน์เนาะที่ลูจีรีมีชีพเปียทวารีเมลูเปียวเลียทายมองเลยเขาหนีไหลบีเฮ้ยไม่เอจังเขาเนี่ยชาวเรามาสู้เนาะงั้นรู้สงสารบีไล่ลานายตีเรลูเปียวบาร์เองที่นั่นตัวตุลเล่ไม่หนูนี่เนี่ยโตจีเอโกวิ่งเข้าแค่จ้าบาร์เองโตเจ้าเอาตัวตีลงเองตีลงกูมีด้วยยาวาเร่ฮะตัวจะมาเตลงเอลีบาล่ะเอ็งเนี่ยมาลูชิเมทเนลูเจยูบีเอ็งเลน่าตัวกี่บาเร่เตลงเอ็งเอว่าอยากดอกตะก้าวลูกคาบีอัตวินเนี่ยมาลูชิมชีโอเฮไม่เมียลียาพาตุ้งเปลี่ยนแต่มามาจ่ายราจาวเตลงเอ็งตะก้าวต้องเพื่อนในดอกป่วยตัววาเร่ตาจาวเม่เตลงเอ็งเนี่ยกูวิ่งยาวแค่จาวาเร่ดีดอกเซลงเลยจี้อะไรรอจี้เอ็งไปเชียงอ่ะมุสุพี่เมทเนอเมริกาตัวรับเชลเม่ปัจจุบันอารุณยากาตุกขาเดรีสุโรไปเชมิชิเอเองเลยขณะนายมาเวลูบยาวาเร่ที่นั่งมาโรไปเทมาซาลองลาลียาไม่น่าเชื่อพูดจีโรแสนเองเนี่ยตาเจ้ามีอาวุธยาราเจ้าชับยกซาตาวไลบาร์เร่เซลงเลยทำให้เห็นยากูอาปาดิยาซาตาวเองเอ็งเชียนเปียนารุมาอารุชับยกทาราเรกูอาคาจิมุยเปียเมลูบยาวาเร่ตุลซาตาวเปียนาวมีเหตุการณ์ใจร้ายลุติลงเองน่ากลัวเลยจีรอมีหนูจีนกังวลใจอย่าไปเลยทายมันเนี่ยใส่ลงลูกอ่ะมีว่าแต่หาอุ้มยาพิษตาเจ้าพิจารณาบีฮะเสียรอยเจ้ามาในเกลุงอ่ะมีสิ่งใดเราเราไม่อยากเห็นมีหนูจีนกังวลสิ่งใดอย่างนั้นพลามยากังวลไม่เลยลูพิจารณาบีมีนกังวลปุ๊ดจีเซนีรู้ติลงเองเสียก็ลูกแต่มีใจร้ายเจ้าชาวจีเลียตัวเองจะดูรอยกูมันมีอะไรไม่ดูเลยอย่าไปเลย
สียงลงนู่นเลยเสียงดูเหมียวช่างจีเย่ที่หลังตัววีฮูรูเรตเตอร์ลงเฉยยาวหนีวีทุกข้าวไปเปลือยเหมียวจะมาเลี้ยลูมีรอไทม์ว่าข้างกูบีงานเล็บเปลือยเหมียวไม่ตีหูลูเจียวไปเลยลูซูริกาเตอร์ลงเองเนี่ยกูไม่น่าเชื่อไปจับวีเตอร์ลงเองเนี่ยน่าไปกูทับบูด้วยถ้าเขาไปจับไปเลยเสียงลงเนี่ยลูซูเหมียวถ้าเขาไปแต่งกูจ้าลูถ้าเขาจะกูอันเป็นงานเอกแมงกระเด็นชาเลยบีเมียจีนก็เอาจีก้ามาทุเรศเหมียนก็เอาซีบีบีจับเมลูซูยีเมียเหมียวชี้นำทางเรื่อยโจริโก้พิลไลบาร์เองที่ใครมาเวลูซูริกาเตลงเอเชียเขาพูดบีเช่นเอาปีลาเลียเซลงเนี่ยไทโมโนเมียโมกับแมงกระเด็นตบีท้องไซบีเกจับบาร์เองลูซูริเล่ตุรุยเล่เทกันเองละมาดึงเงินลุ่มยาวเปียนาเจ้าทอดตัวผมทับบีตอนนั้นเนี่ยท้ายท้ายปีขับบาร์เองเซลงโนเล่เมียเหมียวกูอับยันเนี่ยบีโรซีเกจับบาร์เองเมียนจีริกาอับยันเนี่ยเมียเหมียวพิจารเจ้าลูซูริเล่มาจากเงินอวยมาใจเขยจับบาร์เองทีข้ามาไดมอนเล่เมียเหมียวน่าไปเลยบีตอนเร็ววิ่งไปเปียโนเล่เซนดูเรียน่าอยากแข่งเล่นอีกแล้วเว้ยท่าเจ้าที่เข้าดอลูเรชี่ได้ประกอบปีหาไม่รู้เปล่าบาร์เองเซนลงเล่เมียนโยจีเจ้าตาบีเมียนกังวลที่เนี่ยมาไปท่าเกียร์ไหมเมียนวิกาเมียนเลยมาจีรีกว่าตัวรู้ตะเคียนสียาวลูเปลี่ยนได้มาไม่รู้เปล่าบาร์เองไทม์โมเล่เมียนจีนกังวลจีบีขณะนี้บางกว่าเตลงเองเนี่ยมางานรู้ชับยูซาร่าราชีตีเลยเองไปเชียนด้วยจ้าเต้นเนี่ยคาจิงวิโก้ตะคาร์เรปีเลียอังลูเปล่าบีเมียนกงลีเลโก้มวยสักกูโชว์ทุ่เทไหลบาร์เองที่น่าดอตัวเล่ชัวมีอาชีพประกอบขยี้สักแค่จ้าบาร์เองชัวโชว์พยายามมียันดีเจ้าเนี่ยขามารอชัวที่ว่ามาชีเร่พ่อหนุ่ยเจ้างูเวนบีเด็กคู่เวนตองอาหน้าอีเด็กคู่บาร์เองน่าจะนิวยาวดอขยี้สักแค่จ้าพยามาร์เองตัวเล่ชัวมีอาพยายามตัวลายเนี่ยเซลงอาอารุชัวรีกูตัวบีตัวตัวลายเนี่ยเนาะจ่ายเงินตัวเล่เต้นลงสายบีเนี่ยปุ่นเนี่ยไปเลี้ยงพี่บอกไม่ใช่เว้ยเนี่ยอะแค่ด้วยเลยไหมทีรอเวียบีแล้วมาบอกจะบีทีนี้อาการในเวียกูการเนี่ยพี่จำไม่รู้เปล่าเลยยาเซนลงเอสก้าวน่าทำบีไทม์มงอ่ะเฮ้ยไม่ใช่เขาเลยอารู้ทีนี้มาช่างเล่เล่เล่นเนาะตอนนี้อะแค่ด้วยเลยไม่รู้เปล่าค่ะน่าอุตส่าห์เลี้ยงเวียบีพี่จำบีเวียบีแล้วมาสิวตะเขียบอะไรเซนลงนู่ตะพี่พี่ขยี้สักเขียาเวียบีแล้วเนี่ยนี่ก็ลาเร่ใช่ไหมเว้ยโอซีวายแต่ไม่ใจยาบีโอซีวายไม่ใช่ไหมสักคนเนี่ยพิลูทาร์เร่ลูว่าจีเตียวเทม่าลูเตียวเวนบีโร่ลูแค่ในจังตัวยาบาร์เร่ฮะโฮมาสักคนลูว่าจีลูบีโร่ลูแค่ในนาจีโร่เขาเนี่ยตัวจีใจยาอ่างลูเปียวบาร์เร่ตัวเล่กาแลมาบอกมาชีเร่ลูแค่ไม่เอาจีบีเนบูจีเจม่าเวจีชาวตัวยาเอาไม่ลูไทม์วันยิ่งสลายบาร์เร่สี่ลงอารอทีมเอาวาดนาบาร์เร่ตูบีบีลาซามาไทม์โมเย่ดูว่าอยู่จีโอจีอาราเปล่าเลยยามยาวเลยอารออนิกะตัวบีโรจีเจนไลด้าลูกเบียวบาร์เร่ท่าเจ้าตัวนี้เอาสโลว์การเล่นมาบอมาตัวลาบีโรลูกแค่นี้เลยดูว่าจีจีเอาชาวลังเกบาร์เร่สกุลเน่ดูว่าจีบอสเนี่ยบีโรทาร์เร่ลูกแค่อยู่จีเล่เซลงลูกผมเนี่ยค่ะลูกแค่โมอนิน่าตัวกะลาบาร์เร่ที่ค่ะดูแบบพยายามอะไรเซชีเลชีที่โมบีเซลงเนี่ยไทม์โมโนโกวันยังไรจะบาร์เองเซนงเล่ลูว่าจีโก้ทบจ่าเรียนจีบีอจุยซีรีโก้ลูกันพลาเร่ตัวเทไลบาร์เองทีค่ะทุบแบบพวยตามยาค่ะทีมเอาเชียวจะได้ไรบาร์เองเซนงเล่ทุบแบบพวยตามยาจีบีเปลี่ยนส่วนชิมอะไรก้าขมยาลูกพาลูกนี่อะไรทีจ่าเลยพี่อ่ะเปลี่ยนป้าป้าบอลูกเอาให้ไรบาร์เองทีค่ะทุบแบบพวยตามารีก้าเซนงยังมีหน้าอุตเตอร์จีบีตัวเอกกูแค่นาเรม่าพัฒนาเรื่องแหลมยาวเท่าไรบาร์เองเซนงเนี่ยไทม์โมโนดูแบบพยายามยาวแอนโอซ่าจิชูนี่โรสกูรู้ว่าจีตัวงานเลยแล้วนักไก่นาเรลูเดียวทัวลาบีเมนูดีเข้าดอกปีโลมันลดดอกเบาอารุเอลเทคุยกันเองมีวิโลจงอาบาร์เองทีรอมาเซนงโนเล่แชนดูมีไอเลซ่าจิงโง่แค่นายาบีเพจ้าใช้สามีบาร์เองเมนูเดาเล่าเรื่องเนี่ยพันลูยาเลยเมลูมันมีอะไรหนาแม่เมอารูพ่อยไม่มีมาสู้ลูทุบแบบไว้เนี่ยอารูขยันเอาสาวน่ารักกว่าเมนูเนี่ยก็ไปเที่ยวเตะลาดูรอเลยอารูมาเป็นแม่หนอผู้ลูเปียวสวยเองตัวรู้นี่มาจะแต่ทาร์เรลอรีกาจีบอกกูใส่ลงโน่ตัดสีบาร์เรที่น่า
ลูกว่าสักกูเจ้าจีเน่โทรไปเป็นสี่วิโก้ก้าวเข้าเต็มบีฉันดูมีอะไรตบอะไรลอรีก้าจีเน่เอาแข้งรอตาลับเน่พ่อเอาทาร์อะไรลูกมีอาสาวเน่ขามารอลอรีก้าจีเล่แต่ยี่ทว่าขวาตัวบาร์เร่ใส่ลงโน่เล่ฉันดูมีอะไรบริเวณเจ้าแผงแขนยาเร่ปงโอ้ช่วยบีมาเช่ไม่แย่เพียงเดียวมีจ้าบาร์เร่ลอรีก้าจีเล่แต่เจ้าตัวบีเน่ากาลามาบอกันนี่เล่นแล้วโบเปียงมีมองเน่เจ้าตรีบิวมีบาร์เร่อาจารย์เจ้ามองเห็นบีเอ็นเอาเอ็งอุบยจีตลงเอ็นสิมาเชลัยบาร์เรไอเอ็งยี่ก้าช่องนคุยนีนามาตีสาวท่าเจมช์บาร์เรก้มเงยมาชิบีลุมันดอร์เรแฮเน่เชงเวนเนมาเล่ช่องเนไปบ้ามีอาเป้าอย่างนี้บาร์เรฉันดูมีอาเล่สีลงดูกูลอรีก้าบอกันนี่สิ้นสิ้นเลยบาร์เรบีเอ็นเอาตอนนั้นเนี่ยเชงเวบีเอ็งจีเร่ขอสั่งตัวบาร์เรเอ็งเนี่ยอุจเจ้าเด็กค่ะสีลงดูกูเอ็งยังน้องมาชิดเอแต่นายมีอาการยังได้แค่ไหนแค่ไหนกูช่วยไล่บาร์เร่ทีนั้นลูโซกังสาวสุดเดือดก็เซนลงเงินเลี้ยงกูทำยังไงทั่วไปทั่วไปบุรุษไม่เจ้าจานเลยอัตบ้าตัวไหมไม่รู้ที่จะเข้าดอกลงว่ามันยังไงบุรุษเจ้าว่าบาร์เร่เซนลงเลยตัวจีบีเต้าเข้าเลยก้าเจ้าดูปากกิสาพันนาเลยลูกเบี้ยมาลูกเอาให้บาร์เร่ทีก้าเชนดูมีอาการกังสาวอ่ะไม่รู้บาร์ลูพันเดลี่สุดาหัวมันได้เพียงที่ยามาบ่เมนูอาหมวยท่าพี่รอลูสุก้าอาการเบาหวานอันนี้เปลี่ยนเลนทว่าขอตัวบาร์เร่ถ่ายโมโนเดลูซูมยาวมาเจอมันได้เบียวสวยอาการในมาใจแค่จะบาร์เร่ยันนี่เจ้าเนี่ยขามาโรใส่ลงในถ่ายโมโนซาดเอาในโมเป็นเห็นแสนอะไรทำไมยาวชิวสาวนับไปบาร์เร่ถ่ายโมเนใส่ลงเลยพี่ลอยยาละเจ้าไปเที่ยวมาซาดเอาในบีเป็นเห็นแสนอะไรทำไมกูเป้มีเสียสวาซาดเอาจะบาร์เร่ทำเป็นซาดาบีเอ็นเอาอาการเท่ามาเล่ไหลบีไทโมจิกาทำเป็นซาบีเอ็นเอาไอเบียวไอกว่าไอเฉยมาเปียบีวัวไอมาอาชีเลยไม่รู้เปียวบาร์เร่ไทโมเล่เซนโนเอสกาจาวอันนี้น่ามาเล่ไอไหลยิ่งแล้วดีโอสกามาซีมาสังว่าเซนโยกฤติโยจาวทุกข์มีมียาวยาเลยเซนโยเอะไปเชงอ่ะประตูมีอะไรพระเจ้าโมลุยูโมลุเจเนียอะไรตู่จาวอารุฮามีมียาวทุกข์เซนเอยาวเขียอะไรคุณเล่าพันขยับยามีทีดีใจเนาะแต่ดาวเปลี่ยนป้าพามลามตีหูลูกเปล่าเลยเซนลงอาเล่ยังมองจ้องในบีพาไปพี่ๆอารุริฮะแม่เดียบกับไปจัดดีไหมทีลูจิริกาตัวเนี่ยมาใส่ในพิษสีหูยูมูโลเจนิจาร์เลยนับบีตัวก็ดูเสียดมาเรียกว่าตัวเองละเทพามลามตีเล็บพิษสีไม่เอาลูกกากไว้ยาลีไม่ลูกเปล่าเลยไอ้เนี่ยเอาเยอะเด็กกาลูซูรีเล่ใส่ลงโลโก้อ่ะชอบแค่ไหนอันนี้ทบีเอ็นจีเอแค่ไหนสิเนี่ยกูขอสั่งตัวบาร์เร่เอ็นจีเอแค่ไหนมาโรยันดูมีอาลูส่งส่งยินยินสิเดียบีเอแค่ไหนตันยามาเช่นตันยินยินเต่าเหล่านี้เด้มีจีเกมยาวตัวยาบาร์เร่มีจีเกมมาเล่แต่เจ้าที่เนี่ยช่างกูทุ่เทบีโรมีผู้ท้าจังตัวยาบาร์เร่ยันดูมีอาเขาสั่งอ่ะใส่ลงโลโก้มาที่เลซ่าจีบีสีม้าไรกาเซนโยกเลี้ยวมันนั่งเบียวไปทั้งหมดไปเนาะเมนูเอ็ดแต่จีเจนเอาหน้ายาลูมาส่งพี่ดอกเมลูเบียวกาจะเนี่ยลูซูมยาไปกูเลยบีเมียยี่ปีอะไรบาร์เร่ลูซูมยาเลยเซนลงมาเล่าหน้ายาวไว้ว่าชอบกันอะไรจ้าบาร์เร่เซนลงอ่ะลูซูมยาเองละเทคงว่าชิดเราชอบกันเป็นเมล์อันมีอันเดียวพี่นี่ลูเอ็งอาจจะมันมีอะไรบ้างดีกว่าฉันดูเขาสองอ่ะมีบางยี่ห้อมาชี้เลยนี่ยังนี่ยังพูดถ่ายแต่เจ้าหนี้กูติดตาละไก่เนี่ยกันนี่ไก่ในบีเซนลงยังไม่นานนี่กูตุกอะไรบาร์เซนลงเลยมีจีเกตัวเพื่อนี่ยังนี่แต่เจ้าหนี้จีบีโรอลุ่มไม่ทิ้งแรงนี่บาร์เซนยกกลิบมาชี้เลยสุดาโก้เปล่าไรเซนมาเปล่าเองเนาะฮอลลี่แต่เจ้าหนี้ก็ไม่ยังไม่ลงเลยทุ่งใส่ตัวไม่รู้สุก้านี่ยังนี่แต่เจ้าหนี้กูเซนลงยังไม่ลงอันนี้ตุกอะไรบาร์ไทโมเล่เซนลงเหยื่อเชนิโกอารมณ์ไม่สวยนะเจ้าขมยารุลุยงมารีจู่ตัวเงี้ยเจียวมาเล่าเนื้อลูกเอาให้บาร์เร่เซนลงเล่แต่เจ้าหนี้จีบีเซลูชาลุนะเจ้าขณะกูดูคุโร่สอช่วยมีอาทวันในบาร์เร่ฉันดูเขาสองเล่ท่าฮ่าฮ่าสีมอบีนี่ยังเอาพูดถ่ายแต่เจ้าหนี้กูเซนลงเหยื่อมาเล่าเนื้อแต่พี่พี่นี่ยังตัวกันในบาร์เร่เซนลงเล่แต่เจ้าหนี้กันนี่ปูเบี้ยเนี่ยเชิงเวียมยาหูคันซาลายาบีไทยแลนด์เนี่ยคันซามูมยาวันยาวลูลาวาเร่ฉันดูเรียกดูเจ้าตัวมามีอาพีบีตัวไปพิสิโกมาเดียร์ยาอยู่เจเนตุเรลูยูซาราเจ้า
เซียนเย่ยดีเนียกูพ่อไม่เบียวผู้หลุดส่งเพียทาวาเร่เซียนดูข่าวสารเลยเซียนหลงเย่เมียหลงงูแต่เช้านี้เนี่ยทุ่ยใส่บุตะพี่พี่ตัวกระไรบีที่ดูนิวาใช่ไหมจะแต่งไรบาร์เร่ทายโมเลยเซียนหลงตัวลงแม่ส่วนยิ่งตัวบีเซียนเย่ยดีเนียกูพ่อไม่เบียวผู้ตัวจะสีไรบาร์เร่ทายแม่เซียนดูข่าวสารอ่ะแต่เช้างูเมียหลงนี่น่ามาจะแต่งไรบีเมนูเปล่าดองต้องขายไหนมาเลยมันได้เพียงจำมาสับบีดอสเซมิเมอันนี้เชิงเช้าลงมาเขามาในเดย์สวยหนอเมียหลงตะลงส่งเชียวยาเลยเมลูเชิงเช้าบีเซลงลูกูอาการในเปลี่ยนเลยขอตัวใครมาเลยเซลงในไทม์โมเลอาการในยาวเดย์ที่ช่วยเมียเปลี่ยนในบีอารมณ์แม่เซลูชาลีบาร์เลยไทม์โมงาเซลงเอ็มูยาวจีบีเมียเซลูชาลีล่ะสติมีเอล่ะลูโซข้าวสังอาเมียเมียหลงทุบเผาตัวเมลูเทมีเซลูกลีเอจางูอาพูนบีออมีรอมาลูลูสุไลบาร์เลยเซนลงเลยเต้าเข้าไหลบีดีลูจีเรมาเตียลูกดาวงามแค่ไหนบู๊กว่าตัวก้าทุเสดมาเรงายมีสิตโลโซเอ็นโซมาซีเซนยูเอตินยาโอรอมาเบียวไหนบู๊ลูสุบาร์เรไทม์โมเลตะเบียนหงชาบีพาไปเพื่อพาตะคูมาเย่เย่ยามาตีเดเซนยูเตียวเจ้าในรอเมียเมียลงหูงาส่งโชว์มาแค่ไหนบู๊ลูเปียวบาร์เรเซนลงเลยมีหน้าบ่มาชีเดช่วยดีช่วยเบาเด็กหูและเนตเต้าไหลบีน้องนี่ย่าใจเนาะแม่และเนี่ยดูเร่แม่ยังมีลงโอตู้ตะเกียบทุบเผาแม่สวยเนาะเซียวเจ้างาพ่นพิมีมาเป๋ลูกจะว่าเร่ได้หมดเลยแม่มองโจ้ไหนบีทีลูจีริกาล้อบาตาเรียกว่าตู้ยังอัดล้อบาเนี่ยพัตตาไลเนาะลูตาบุเวนลินิมาโมบูทีรออารุเล่ฮอร์รี่ชอบแข่งงานในลุมยาอ๋อทับยิบูกานี่แลนด์แลนด์แม่ชีเจลูกจะว่าเร่ได้หมดเลยอารุพิมีเนี่ยพันธุ์ว่าบ่มาชีเจแต่นายมีเนี่ยกายันทาร์เรเลวินบากูจิชูไลบาร์เรเลวินบากูจีเอ้พากินเพื่อดูมิวบายเมนพิโอเกบูเรเช่าตามยาทวีเรจางูเปลี่ยนเลยจ่ายองลาบาร์เรพากินเอสกาโอตรียาบิโรตู้เย่เขาเนโกอาจารย์คู่เวียวลาบาร์เรท่าเจ้าเช่าแค่เปลี่ยนมาชีเดแต่เมียซีโยโกและยงยงยาบีให้เอาเซลงแค่เปลี่ยนอาแต่เมียซีโยโกไม่ยากอยู่ไรซะแต่เมียซีใหญ่เนาะงารุ่นล้วนไหนเนื้อลูกพิโอเลียเซลงเลยเซลูชาบีบลูมีอะไรมาเลยพี่ออสมาของลูมีบาร์เลยไทม์โมเลยแล้วกลับยาบีพี่โรมาพี่ออสยังไม่กว่าทำยาสีตายาวอยู่บ้านลูกใครมาเลยเซลงเลยอาชอบแค่ยาเปียงหูตู้เย็นแล้วจะไปทบีจูซาบีเมย์มันมีดีเว็บเพียงในบาร์เลยถ้าจะตู้เย็นเช้าทุกไปทบีถ้าจูซาบีนอนเลยเช้ามาเนี่ยที่มียงตาชีบาร์เลยทำยาสีกูแค่แค่เย็นๆสวยอยู่ในรูอาการว่ากับชิดแดนใจยาราจาวชราโกตาไหนเทตุกำแพงกระแดงเปลี่ยนตัวในบาร์เร่ลูโซเดียวกะแค่ในหัวเวลาบีเซลงนู่นเอเชียดีโกไล่เอาจิชูเจมส์บาร์เร่ลูโซเล่ไทม์โมเน่เซลงโมไม่กันกันจีบีกองเลยดิยิ่งๆตัดแต่นี่เนาะมันน่าเพียงยาวเองเนาะงารู้จังกองกองตีเสียไหมไอ้บอยไอ้ท่าแสนลูกเบี้ยกะอาชอบแค่เปลี่ยนมาชีเดทำยาซีโกเมียลงยาวตัวบีทำยาซีโออยู่กะอาการเท่ามาเท่าหน้าไรบาร์เร่อันนี้มีเงินอยู่จีบีไทม์โมเน่เซลงเลยอารมณ์แม่เซ็ตจะตัวจะบาร์เลยทำยังสิกะอาการท้องยาวตัวละจ้าแต่ในจักรนี้มีลูนี่นี่เพี้ยนเลยทำยังสิกูเช้าของจูโบมาเพี้ยนไหนหรือเปล่าท่าเจ้าเซ็ตเปลี่ยนแล้วเปลี่ยนเนี่ยอาชอบแค่จะมีหมอมาปัดแหล่แหล่ไหลบีอารู้เรื่องการงานหรอลุ้มยาวผู้มาบ้าหูเนี่ยดูเรื่อยๆเยอะบาร์เลยไทม์โมเน่อาการท้องมาชีเดทำยังสิกูสู้ใจจีไหลบีนี่จะมาอู้อารุแกงเขาเองเนาะทำยังซีจานายดีเลยลูซูกะทำยังซีโกะนายยามาพิจารุทางเงาอากว่าทำยังซีอารุเย่ปะโกเลจายเนาะและเนี่ยมีนายเนลูเปียวบีอาการเนี่ยมาคงเบากาต้องเข้าพิลูกไปแกงเขาทางมาส่วนเนี่ยทำยังซีเลยจะมาอู้เลจายเลยยาเซนลงเนี่ยชะเราเนี่ยกองส่วนสวยอยู่ในเกบาร์เลยทำยังซีแค่เนี่ยเจ้าดอกไดมงะทำยังซีโยโกะแต่นายจามาเนี่ยบีพยองเนี่ยช่วยไปไปเมียสีจูรอเซนลงเย่ปะโซจีบีเฮ้ก็เมียปะโซชูเบลูตองสูรอเซนลงเล่เมียลงผิวตัวบีฮ่าบาลูไม่รู้เลยกว่าบ้ามีมาบาวูรูผิวบาร์เร่ไดมอนเล่ก้าวขายันบีบ้ามีมาบาราเย่มจีบูเซนตุรุเย่เล่เทลุมยาบูกาเย่จีเร่รูผิวเลียเซนลงเล่อาทิตย์ตุลันเน่เฮ้ยเซนตุรุกาลุมยาเองงาเพิ่มยาวินเน่ทวบียามาละถ้าส่วนน้องมันผิวบูกว่าอามาบีเย่รูผิวบาร์เร่ทีโรมาไทม์โมเล่อ
အချက်ကြီးနေတဲ့စိတ်လုံးကိုစိတ်မရှိတဲ့ဟန်နဲ့ကြည့်ပြီးဟဲ့အောင်စိတ်လုံးအချိန်မရှိဘူးကွာအချက်ကြီးမနေနဲ့ညဘက်ကြီးမင်းဖင်ပြောင်းတာဘသူမြင်မှာမို့လို့လဲလူဆိုးတွေရဲ့လက်ကလို့ရင်မိုးမလင်းခင်မှာမင်းအတွက်ပစိုးပြန်ရှာပေးမယ်လို့အချိန်ချင်းပြောဆိုပြီးပစိုးချွတ်ခိုင်းတဲ့အခါမှာသူ့ရဲ့ပစိုးကိုစိတ်လုံးကချွတ်ပေးပါတယ်ဒိုင်မွန်လည်းရီမောလိုက်ပြီးဒီလိုဆိုတော့လဲမင်းကိုကြည့်ရတာမြောက်တကောင်တိုင်းမှာပဲလားလို့နောက်ပြောင်းတော့စိတ်လုံးကဒေါသနဲ့ဆဲဆိုပါတယ်ဒီတော့မှဒိုင်မွန်လည်းစိတ်လုံးရဲ့ပခုံးပေါ်ကိုတက်ပြီးတော့လေဝင်ပေါက်မှာရှိတဲ့တန်းတိုင်းနှစ်ချောင်းကိုစိတ်လုံးရဲ့ပစိုးနဲ့ကြည့်အောင်ပတ်လိုက်ပါတယ်ဒီနောက်ပစိုးစားနှစ်ဖက်အကြားဓမြက်စည်းရိုးကိုထည့်ပြီးဓမြက်စည်းရိုးကိုတစ်ဖက်ပြီးတစ်ဖက်လှည့်ပါတယ်ဒီကအချုပ်ခန်းရဲ့တန်းတိုင်းနှစ်ချောင်းကတဖြည်းဖြည်းကွေ့ညွတ်လာပြီးလူတကူဝင်နိုင်လောက်တဲ့အပေါက်ဖြစ်သွားပါတယ်စိတ်လုံးလည်းအဲ့ဒီအပေါက်ကိုဝမ်းသာအားရကြည့်ပြီးမင်းပဲစိုးလို့လေကွာဒီလိုဆိုရင်တော့ငါတို့ထွက်ပြေးနိုင်ပြီလို့ပြောပါတယ်ဒါမှမဟုတ်လည်းအဲ့ဒီအပေါက်ကနေတွဲကတ်တက်လိုက်ပြီးလင်းဝင်ပေါက်ကနေပြင်းကိုခုံချလိုက်ပါတယ်စိတ်လုံးကလည်းတန်တိုင်းကြားကနေတွဲလောင်းကြနေတဲ့သူ့ရဲ့ပစိုးကိုဆွဲပြီးလင်းဝင်ပေါက်ရှိရာကိုခိုးဆွဲတက်ကအပြင်းကိုခုံချလိုက်ပါတယ်သူ့ရဲ့ပစိုးကိုတော့ပြန်လဲရယူဖို့မဖြစ်နိုင်တော့ပါဘူးစိတ်လုံးကခြံစည်းရိုးကိုကြည့်ပြီးဒီခြံစည်းရိုးကိုကြော်တက်ပြီးရင်တော့ငါတို့လွတ်နိုင်ပြီဒါပေမဲ့ပစိုးမပါပဲငါတို့ဘလို့ပြေးမလဲလို့မေးပါတယ်ဒီကဒိုင်မွန်လည်းသူ့ရဲ့နောက်ကျောမှာဖွက်ထားတဲ့ဘောင်မီရှိတဲ့ထဲကိုပြုတ်ပေးလိုက်ပြီးဟေးအောင်စကားမရှိနဲ့ဒီဘောင်မီကိုဝတ်လိုက်အိမ်နောက်ဘက်မှာလူစိုးတယောက်လှမ်းထားတဲ့ဘောင်မီငါယူလာတယ်လို့ပြောလေရာစိန်လုံးလဲရွန်ရှာတဲ့ဟန်နဲ့တရှုံရှုံနမ်းလိုက်ကဘောင်မီကတန့်မှတန့်ရင်လားမသိဘူးဝဲရီကူးကုန်မှခတ်နေုံပဲလို့ပြောပါတယ်ဒိုင်မွန်လဲအမြင်ကတ်တာကြောင့်အလကားရတယ်နွားသွားဖျက်ကြည့်မနေနဲ့ဖင်ပြောင်နာထက်ဆိုင်တော့အများကြီးတော်သေးတယ်လို့ချိန်ပေါင်းပြီးဘောင်းမီကိုဝေခိုင်းပါတယ်စိန်လုံးဘောင်းမီဝင်နေတော့အနီနာကိုလက်နှိပ်တမိကြောက်ရောက်လာပြီးဟာဟဲ့အောင်မင်းတို့ဘာလုပ်နေရလဲကောင်းလေးလွတ်ပြီးရေမပြေးကြနဲ့မပြေးနဲ့လို့ဆိုကားလူစိုးတယောက်ရဲ့အတန်ကိုကြားရပါတယ်စိန်လုံးလည်းလူစိုးရဲ့ဘိုက်ကိုလက်သီးနဲ့အားကုန်ထိုးလိုက်ပါတယ်ဒိုင်မွန်ကလည်းပေါင်ကြားတွေကိုချင်းနဲ့တအားစောင့်ကန်လိုက်ပါတယ်လူโซလဲစိန်လုံးနဲ့ဒိုင်မွန်တို့ရဲ့တယောက်တစ်ချက်ဝိုင်းဝန်းထိုးချိန်မှုကြောင့်မြေပေါ်ကိုလဲကျသွားပါတယ်ဒီတော့သူတို့လဲချမ်းစီယိုရှိတဲ့နေရာကိုခြေခုံတုပ်ပြီးတော့ပြေးလွားကကြောတက်ခဲ့ကြပါတယ်ဒီခိုက်မှာပဲလူโซများရောက်ရှိလာပြီးလက်နှိပ်ဓမီနဲ့ထိုးကညာတန်ပေးပြီးအနောက်ကလိုက်ကြပါတယ်သူတို့လဲချမ်းစီယိုရဲ့တစ်ဖက်ကိုခုံချပြီးကုန်းမြင့်ကြီးပေါ်ကိုပြေးတက်ကြပါတယ်လူโซတွေကအနောက်ကနေပြေးလိုက်လာပြီးအမောင်လဲကိုရန်တန်ပြီးတော့တနက်နေ့ပြစ်ခတ်ပါတယ်စိန်လုံးတို့တောင်ကုန်းကြီးရဲ့အဆုံးကိုရောက်တဲ့အခါပြေးစရာမြေမရှိတော့တာကြောင့်ဒိုင်မွန်လည်းတောင်ကြီးရဲ့အောက်ကိုငုံကြည့်ပြီးအောက်မှာတော့ကြောက်ကမ်းမပဲရှိရဲကွဘလို့လောက်ကြမလဲတောင်ပေါ်ကိုတက်လာတာမှားပြီနဲ့တူတယ်ဒုက္ခပါပဲလို့ပြောပါတယ်ဒီခိုင်မှာပဲလူစိုးတွေကလက်နှိပ်ဓမီကိုစီနဲ့တောင်ပေါ်ကိုတက်လာကြပါတယ်စိန်လုံးလည်းကြောက်ကမ်းမကြီးရဲ့ဆက်မှာဝမ်းရမောက်လိုက်ပြီးနားထောင်လိုက်ပြီးရဲ့နောက်အောက်မှာချောင်းရှိလိမ့်မယ်ရေတန်ကြတယ်လို့ပြောလိုက်ရာဒိုင်မွန်ကလည်းနားထောင်ပြီးဟုတ်တယ်ချောင်းရှိမယ်တင်နေငါတို့အရေးဆုံးပြီးတော့ချောင်းထဲကိုခုံချကြရအောင်လို့ပြောပါတယ်စိန်လုံးလည်းမျက်လုံးပြူးသွားပြီးဟာဖြစ်ပါမလားကွရေထဲကိုမကြဘဲနဲ့ကြောက်တော့မို့ကြရင်တော့တစားစီဖြစ်သွားလိမ့်မယ်လို့ပြောလိုက်ရာဒိုင်မွန်လည်းအနောက်ကိုကမန်းကလေးလှည့်ကြည့်ပြီးဟဲ့ကောင်မခုံချလို့ဖြစ်မလားကွရေထဲကိုခုံချကမှလွတ်ရင်လွတ်အောင်မယ်လူစိုးတွေလက်ထဲမှာဆိုရင်တော့မျက်လုံးအဖောက်ခံရမှာလို့ပြောပါရည်ဒီတော့မှစိန်လုံးလဲမိကြီးခဲထဲမှာဖုတ်ထားတဲ့တန်ချောင်းကြီးကိုပြန်လဲမြင်အောင်လာပြီးမင်းပြောတာဟုတ်တယ်တေတနေ့မွေးတနေ့ပဲအရေးဆိုပြီးတော့ခုံချမယ်လောလောဆယ်မှာတော့ဒီကောင်တွေရဲ့လက်ကလွတ်ဖို့အတွက်အရေးကြီးတယ်လို့ပြောပါရည်ဒီနောက်တော့တစ်နှစ်သုံးဆိုတာနဲ့ဘိုင်းနူအော်ဟစ်ပြီးဒိုင်းမွန်းနဲ့လက်ချင်းဆုပ်ကင်ကခုံချလိုက်ပါတော့တယ်သူတို့လည်းလေထဲကိုရောက်တဲ့အခါရင်ထဲမှာအေးကနေဖြစ်သွားပြီးတော့မှခဏအကြာမှရေထဲကိုဘွမ်းကနေကြပါတယ်။စိန်လုံးလည်းရေထဲကိုရောက်တဲ့အခါရေကူးလိုက်ပြီးဒိုင်မွန်အဆင်ပြေရဲ့လားလို့မေးပါတယ်။ဒီတော့ဒိုင်မွန်လည်းဘာမှမပူနဲ့အဆင်ပြေတယ်ဟဲ့တော်သေးတယ်ကွချောင်းရည်ကရေစီးမတန်ဘူးအေးစေးကူးသွားလို့ရတယ်လို့ပြောပါတယ်။ဒီနောက်သူတို့နှစ်ယောက်လည်းတယောက်နဲ့တယောက်လရဲ့အလင်းရောင်နဲ့တဖြည်းဖြည်းကူးခတ်သွားပါတယ်။အတန်းချောင်းကူးခတ်ပြီးတဲ့အခါကမ်းဘက်ကိုတိုးကပ်ပြီးကုန်းမောက်ကိုတက်လိုက်ပါတယ်။ရန်သူများလည်းစိန်လုံးတို့ရဲ့နောက်ကိုလိုက်မလာနိုင်တော့ပါဘူး။သ
ตัวเลยกูมองยาวเด็กค่ะเชื่อเบียร์เลียเลี้ยชาลายเนี่ยใส่ลงอ่ะเอาไม่ดีการจีบีรู้บอกว่าฉันดูเรื่องและการรู้ลับยามีนักโรจีเอสเนียวกะงานรุ่นยาวกูเผชิญทีมยาชมวยนิมเลมติบูโลเปียวบาร์เองทีนั้นตัวเลยเป็นแม่ลูกน่าจะมีจีบมาไอเปียวตัวบาร์เองทายมอนเลยใส่ลงลูกมองว่าแม่เนี่ยไอเปียวนี่บีสุญญ์เนี่ยแต่มีใจอะไรเจ้าไอยากันแล้วรู้ลับบาร์เองตัวไอเปียวนี่ยากันนี่อุตส่าห์โนบีเอาป่าวเงินเจียงจิชูบีมีลมปิวตัวบาร์เองฉันดูมีอะไรละเทเป็นยาชีนิบิพิบารีฉันดูเขาสองอ่ะไดมอนย์เขาหูตอนนั้นเบียววานเนตูบีไอ้ยากันโน่เลยก้าเมนูก้าอ่ะมีมีทุกข้าบีเด้งเชี่ยวลูกเขาเลยเว้ยพยายามติดขัดเลยที่เขาดอกลงว่าอันเล็บเบลูมันพี่นายมูเลสุก้าจูมีอันเนตูหนามีข้อสองตัวบารีเชี่ยวเอ็นยี่สิบกูเลยเป็นเลยยาชีลากีบารีตัวรถพี่เกเรชอบขังอ่ะลงจากมูมิชิโร่ละเจ้าจูตูบีเอ็นจีเอเอขันมาเวทาสีบารีเมนูที่ได้ลดท่าลุ่มมาพิจารณาที่ที่ขาดทวีเนาะอติตับเยบูตรวจไม่ไปทารีลูกเบียกาลูซูที่เอากูสั่งจ่ายสิบารีไอ้ลูซูกาเลยใส่ลงนู่กูจะใช้ลงตอนนั้นเนี่ยใช้เวทาบารีไทม์โมเนใส่ลงนู่เลยจูเนี่ยต้องเอาขยายยงตามกาเวตอนนั้นเนี่ยใช้ขยายระเจ้าลุ่มยาวผู้ตรวจแล้วมันมีโนบ่าวสิบเอ็ดลับยาพิจารณาบารีที่ใครมาเวใส่ลงอ่ะงานรุ่นเนี่ยเอาดอกทุกขายอบาวิกว่าตอนนั้นไก่นาเลยลูเดียวกันเลยน้ำมาชีเลยโจเน่เลยเต้าขยันตีเลยลูสิบเอ็ดลับยาเยียวปารีตีรอไทม์มองอ่ะเอ็งยี่เล่มาเลยลูโจเลยชีเลยเอ็งเปลี่ยนผ้ามาเลยสาวนิจจาตีเลยงาลูเปลือลูปีลูลูมาเลยลูยิ้มอยู่ปารีเอ็งนี่นี่เลยอยากดูลูโจข้างสองเนี่ยทำไปได้ชัวเอ็งเนี่ยทักขวาตัวจ้าปารีลูโจข้างสองเลยเอ็งอ่ะทักขวากันนี่มาสิลงนู่นยังไปอุ่นเลยบีงาลูเอ็งไม่ไล่ปีรอเปลี่ยนอะไรค่ะเส้นยูชีเลยเนี่ยอันมันนายเบี้ยวเปลี่ยนหน้าไปแล้วทีที่ใจมากพ่อแม่เบี้ยวเองเนาะไม่นู่นเนี่ยเป็นยังลงนี่กูส่งเชียวยาเลยแม่ลูกเบี้ยวเลยยาไทม์มอนเนี่ยใส่ลงนู่ที่แหล่งต้องลงตัวจ้าวอะไรลูซูมยาแม่ไล่ตัวเรียกาสักแค่มาเจนชินเรียลูซูรีกาทำให้เฮมยาซาดาวจ้าวอะไรตัวรูปใบวาเรียกามาใส่ลงนู่กูจูมยาพีบีทำให้มยาจูบอะไรไทม์มอนเนี่ยใส่ลงนู่ทำให้จำยาซาดาวบีเอ็นเอาลูซูรีกาจูเนี่ยเปลี่ยนเลยต้องหนาวมาเลยทีนั้นแค่โน้ตคู่เรียวตัวยาวบีเพย์ใหญ่ในจ่าบาร์เองใส่ลงโน้ตกูรอแต่หน้าไก่นาเรตุเดียวก็ส่องจันในจ่าบาร์เองทีนั้นแต่หน้าไก่นาเรลูซูก็ใส่ลงโน้ตจีบีเมนูเนี่ยดีดีเจนทับเบี้ยบุจูใจเนาะอติตับเบี้ยบุเสียมาทาร์เองเยสุนบีรอเบี้ยแม่มาจ้าไรเนี่ยงาลูตับบุเวมาเลบูโลเบียวบาร์เองทีใครมาเวทุกด้านมองอันนี้ถ้าส่งเดียวคงชาลาบีลูซูเอ็งเล็กกูแล้วว่าส่องเนี่ยเข้าเลยเลยยาไอ้ลูซูไม่มีเอาตัวบาร์เลยไทม์โมนเนี่ยใส่ลงเลยทุกด้านมัวจะลาดูจีไรดอมันเทมันท่าไรลูพี่เนี่ยเจ้าฮะกูเลี้ยงวิบาร์ลาลูเยี่ยยุไรบาร์เลยกูเลี้ยงวิกาหน้าข้างอุลันเนี่ยเอาบีตัวนี้หน้าข้างเนี่ยเอาบีหัวเก่าเนี่ยเขาเชื่อเลยเอาเมลูเปียกาแค่ด่าทักขวาตัวบาร์เลยลูซูมีอาภัยอันนี้หน้าข้างเนี่ยเอ็นดรียาอยากวิ่งเอาตัวบาร์เลยขณะจะมาหน้าข้างเนี่ยนี่วัยรุ่นต้องงาแต่เมียจะอยากบียิ่งได้รู้ตัวในนั้นขณะจะมากูเล่าวิกาไอ้สิ่งจะเปลี่ยนเลยทุกความระบายสิ่งนั้นกูจูบพี่ไปเลยบีที่เขาเนี่ยเล่นติดทารีรูปเยาว์บาร์เลยแต่เมื่อเลยกูเล่าวิกาไอ้อะไรเห็นจีบีกูเล่าวิกาจูดูกูพอรู้เรื่องบีหลักเกล้าเลยรูปไม่มีมาเลยที่รอกูเล่าวิเล่แล้วก็เปลี่ยนเลยบีที่เจ้าเนี่ยรอไม่รู้น้องมาเสียแบบไหนรอเสียรอตัวบุรีเจงเห็นลูกเสียชีวิตเลยลูกเบี้ยก้าเอ็งโอจีเอ็ดก้าจะมาปงเกลไลปาร์เร่ที่ใครมาเวเอ็งโอจีเร่โอลูซูเดียวเวียวลาบีจูมยาพีนี่เร่เซนลงในไทม์มงโอเอ็งโอเร่เห็นจีนี่โอกุลน้องวิกาตะก้าจะในทว่าก้าเชนตู้เย่ไม่อยู่กูและดีเนี่ยอาของทูไซไลปาร์เร่เชนตู้เล่จ้าตัวเร่เข้ามาโรกุลน้องวิเล่ไทม์มงเนี่ยเซนลงไปโอเล่บีตัวจะไม่ให้เอ็งเนี่ยมาชีนี่เร่ก่อนเลยเอ็งเบี้ยตัวบีแม่ไล่เด็กคนนี้เปลี่ยนมาแล้วเองปีมาพี่แม่ลูซูก้าเซนลงในไทม์โมคอบีเอ็งเนี่ยการนี้พี่ทว่าแกบาร์เองเอ็งอู่ฮาวี่เนี่ยวิ่งเอาช่างยูได้เชี่ยวแรงแกบาร์เองช่างยูเอ็ดเนี่ยเอาเจ้าดอกไม่มองจ้องในบีงานรู้ดีแลนด์ได้ตัวลงมาพี่บูแม่ไล่ตัวเรียกคนนี้ก็ดีแลนด์ได้ตัวเรียตัวเปลี่ยนลายเนาะที่ได้ตัวในเลยแม่ลูเปลี่ยนบาร์เองทีนั่นดอกตัวเลยลายแลนด์ได้เปลี่ยนเลยบีแลนด์คนที่คู่กันนี้ทว่าแกจะบาร์เองใส่ลงอ่ะกูเล่าว่าอยู่จีบีลูเรียชี่เดียร์เนี่ยกู
บาลูมาตัวละเลลูมีเมียมาเรกูเลี้ยงไว้เลยตาเบี้ยงชาบีลูเรศีเดียนี่เอาตัวลูมาเชื่อบูเมโนมาแอนเนียรีปะเลวไว้นี่เลยเมโนแพนซีดาร์เอพวยก้าเจ้าสาววงเฮาอู้วันเฉยเอพวยเวตลอดเจอเมโนกูมียาลูจินี่เลยเจ้าเสียพวยจีตุพวยเลยสิเดียเอรีพวยก้าตุริยาสันนาสุเรพวยจีเวน้าแท้พวยจีตุพวยเลยสิเดียอะไรก็รู้ลูกว่าจะจีอุทัยดีกองส่งในอพยพไปลูกเจ้าบ้านเลยเสริมเลยกูร้องวิ่งหูอันว่าเรื่องในจีบีถ้าเราไม่อะไรลูกจะพูดจีบีก็เจ้าตัวกูพาเจ้าลูกเจียร่าเลยลูกไม่มีอะไรที่รอกูร้องวิ่งเลยแต่พี่ของชาบีเมนูน้ำมาเอเซชิมยามะรอเจอรอที่นี่ยามาแอนนี่ตีมีอะไรเลยงานเอากูด่าเมนูไล่แค่ชาบีรอลูกสูบีอาชีพการในอุตสาหกรรมต่อจีเรอเวงไงบ้านเลยกูร้องวิ่งเลยต่อเรื่องหูแต่พี่พี่วิ่งเอาแค่เบียนเอาชีวิตคนจีดคุยอันนี้ก็มีกว่าละมาอันน่าอยู่จะบาร์เลยเซลล์ในไทม์โมเลยแต่ขณะนี้อโมแบนพี่เบียนเอาตัวตีลูเรมีคนเอกูกูร้องวิ่งทำมามีเมียนจะบาร์เลยกูร้องวิ่งก็ซีเกรตเลยกูมีหนีพวาใช่เลยเนี่ยดีเจ้าเนี่ยเสียบยาเองเนาะเสียจีเสียบยาเลยไหมไม่รู้ฮะลุงเอลี่เนี่ยเอาพี่ไปไหมไม่ยี่เว่ไปเอ็มแต่เชื่อถือเลยมุกินจีเรกูป้าวินเนียร์เลยแต่แกรอดีมูกินจีฮะนั่งไงยืนในรองสะตัวนี่เลยลูกพี่รอได้หมดเลยลุงไม่เอาตัวบาร์เลยเปล่าเจ้าดูกะยังไม่ได้เชื่อถือเลยมูกินจีเนี่ยมาป้าวินแกยาร์เลยเฮ้ยล่ะมาลูกจ้องเลยลูกไม่มีมาเลยทีรอกูเล่าวิกะตะเบียนหัวชาบีทีเจ้าเนี่ยเสียมาเปล่าแกกระเพาะนั่งไงยี่กูไม่รู้เนี่ยเอาหน้าเลยเอาลูกเนเน่เสียมาไหมงานรู้ยังมีมาบีกะพิธีชาแล้วมาโคโลนีนายงานพี่เนี่ยนิยาเรใช่ไหมงานรู้เหรออาชาได้ก็จะเป็นนายงานก็ตัวพี่พี่เสียงยานจีลาเร่จะเป็นนายงานมาพัศวาระทองกาบีเสียงยานจีลาเร่ก็อาชาได้มาชีเร่พิธีชาโคโลนีนายงานนี่กูมีสองทูลาเร่จะเป็นนี่ก็พิธีชาโรจุมบิวทาร์เร่โคโลนีนายงานนี่กูพัศวาระเอาตัวตัวเองจีลาเร่จะเป็นพัศสินี่ก็อลุเมียสัจจะจดเร่ลุมโยจีวาระเล่เปลี่ยนแทนเนลูเปียวลียาไทม์โมเลอันออเรฮันเน่จะเป็นพัสดุก็พิธีชาเนจารีแทปูบิโรสโซรุลาลูมิมยามาเร่ที่รอกุลังเวเล่แต่เบี้ยงชาลายบีพิธีชาเนจารีก็พัสดุวาระเราดอเจสซ่าเจ้าจมูกมือชีระแม่เม่พิธีชาเรก็พัสดุแทสายอันมีอาจีสีกันเสน่ห์ชีเร่ตัวรู้ฮะจมพิวทาร์ในงานโอพัสดุเราอันนั้นจึงสวากามุมชิวทายเมเล่พิธีชาเป็นพี่พัสดุเป็นพี่กูเมียนกูเจเน่โอชูดาแทก็มาไม่เข้าบ่าวแกไหนไงยี่ท่าไรดอกพัสดีก็อาชาการไหนไงเรกูมีสองทูจินลาเรตัวพีดีชาโกลูรีไหนไงเรกูแต่ชูรีเซลูเลชีเดแต่ชูรีฮะดับปงเสียปจีเสียตัวไซเสียซาดิเพียปงตระเนมิวมิวเนวิยาลาลีชีเดลูเปียวบาร์เรดีรอเซลงะดีรอส่วนเจ้าตัวเอ็มยามาไหนไงมาจะเป็นแต่ชูรีมีอาจีวิยาลีบีลาลูมีมีมาเรกูร้องวิเล่มีเดตัวเรศีกระกูมีหนีพวาเช่เลยบีเฮ้ยเด็กว่าเมียมาบีเรมาจะเป็นตัวชูเรียมีอาชีพวิ่งเอาหนีเลยจะเป็นวิ่งเอาหนีเราพี่ดิฉันสุยากาเล่ลงสุยเนี่ยจะเป็นตัวชูเรียกูส่วนของสงสารบีโร่ชาวพุยพอทบจะเด็ดแต่ไม่เมียมาบีเรมาเช่าหนีเลยจะเป็นตัวชูเรียฮะเอ็มแต่ปีเด็ดแต่ยุ่ยสินจีเวสุโร่พี่ดิฉันเรียนเนี่ยชาวพุยพันสีโบตัวขันหนีเลยลูกเยาว์บาร์เลยดีค่ะสิงลงอ่ะจะเป็นตัวโชว์กิจการเนี่ยเซียวกูลูซูรีลูเจนันเนี่ยก็ปลุกมีอาบัตตานีเล่ลูมีมีมาเร่ที่ก้ากูเล่าวิก้าเซียวเนี่ยปัตตาบงกุโรเมนูมาจากอินเดียมาบ้าพีดีชาริก้าจะเป็นตัวโชว์ริกูคัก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 ชาพุยบีแพนซีนีเบเม่อลุงแพนลูมีอะไรจะเป็นตัวโชว์ริมีอาจีเจนดีเร่ลุงเอเร่ชาวลาลูก้าจะเป็นพีก้านีเนมิสิตแมนลูเลวะมีปีทาเร่ปกูที่ยาวๆลาเร่ที่รูปย่อไรดอไทม์มงะมีมาหงจงบีเนมิสิตแมนสุบาระอาซาเมโนลูกเยาว์เร่กูร้องวิกาเล่เขาหนีเลยบีเนมิสิตแมนสุราก้าเต็นซาบิโรมีบีทาราบะไอ้ลูกก้าปจิบินยาเชนเดียวไปตู้เย่ดาวเองก้าเมียมาบีมาเยาว์นี่เร่จะเป็นตัวชูริกูสะตัวบีหนุนจามูริไปบูบะจะเป็นนี่ฮะเนมิโอทอมยาทาร์เร่จะเป็นพี่เองก้าเนมิเอมิโอหน่วยลูยงจิจาร์เร่แต่เจ้าที่ลูกกูเนมิสิตแมนลูเลวะมีบีทาร์เร่เนมิสิตแมนสุเรปจีเซียฮะอันลุ่มไปยินในยิชิบีเลวเวลุ่นในด้วยพีดิชาส่งทาวดีไม่ยิ่งมีเอาในนั่งเกเรเนมิสิตแมนฮะตุสีมาชินีเรยามาบีก้าจะเป็นตัวโชว์เสียงโง่เลวว่าสวัสดิ์เซตฮะเกเร
ဗြိတိရှားတွေဟာနေမင်းစေတမန်လက်ထဲမှာရှိတဲ့ဂျပန်တရှိုးစင်းရင်ကိုအလုံးမဲလိုချင်ခဲ့တယ်။ဂျပန်တရှိုးစင်းရင်ရဖို့နေမင်းစေတမန်ရဲ့အိမ်ကိုအမျိုးမျိုးခိုးဝင်ပြီးရှာဖွေကြည့်ခဲ့တယ်။ဒါပေမဲ့နေမင်းစေတမန်ဟာအလုံးမဲလိမ္မာပန်းနေတာမို့အရေးအယောင်တော့မတွေ့ခဲ့ရဘူး။လွန်ခဲ့တဲ့လအနေငယ်ကဂျပန်ပကြီးစရာနေမင်းစေတမန်ရဲ့လှည့်ဝတ်စင်းရင်ကိုမမျှော်လင့်ပဲလူတစ်ယောက်ကရရှိသွားခဲ့တယ်လို့ပြောလျာစိတ်လုံးနဲ့ဒိုင်းမွန်တို့လည်းစိတ်ဝင်စားစွာနဲ့မမျှော်လင့်တဲ့သူဆိုတာကဘသူများလဲလို့တံပြိုင်မေးလိုက်ပါတယ်ဒီခါကိုလွမ်းဝေက secret ကိုမိညိဖွာရှာရင်အဲ့ဒီသူကတော့ချောမောလှပတဲ့အမျိုးသမီးတစ်ယောက်ပဲသူဟာပြည်တစားမတစ်ယောက်ပဲနေမင်းစေတမန်ဆိုတဲ့ဂျပန်ပကြီးစရာဟာမမျှော်လင့်ပဲပြည်တစားမတစ်ယောက်နဲ့ညတညမှာတွေ့ဆုံဖြစ်ခဲ့တယ်အဲ့ဒီပြည်တစားမရဲ့နာမည်ကမာဆိုင်လို့ခေါ်တယ်ပြည်တစားမမာဆိုင်ဟာဂျပန်ပကြီးစရာနဲ့ပျော်ပါပြီးရဲ့နောက်အေဂန်နဲ့မှအလှပြထားတဲ့ဆင်ယုတ်ကလေးကိုခိုးယူသွားခဲ့တယ်ပြည်စာမမဆိုင်ကတော့အဖိုးတန်သည်ဖြစ်စေမတန်သည်ဖြစ်စေအိမ်တအိမ်ရောက်ရင်တခုခုခိုးလိုက်ရမှချိနှက်တတ်တယ်တကယ်တော့သူခိုးယူသွားခဲ့တဲ့ဆင်ယုတ်ရဲ့အတွင်းထဲမှာဂျပန်တရှိုးရဲ့စီးရင်အတိအကျပါတယ်လို့ပြောလိုက်တော့စိတ်လုံးနဲ့ဒိုင်းမွန်တို့လည်းအလုံးမဲ့အံ့ဩသွားပါတယ်ဒီခါဒိုင်းမွန်ကဟောဒါကြောင့်မို့လို့လူစိုးတွေကဆင်ယုတ်ရဲ့နောက်ကိုတဲကြီးမဲကြီးလိုက်နေတာကိုကျွန်တော်တို့ရဲ့လက်ထဲကိုရောက်လာတဲ့ဆင်ယုတ်ကနဂရော်ကြီးရဲ့ဆင်ယုတ်ပဲလို့ပြောပါတယ်ဒီခါကိုလွမ်းဝေကမင်းတို့ရှင်းအောင်ဆက်ပြောပြမယ်မာဆိုင်ဆိုတဲ့မိမလဲမိမရှုပ်ကဆင်ယုတ်ကလေးကိုဂျပန်ပကြီးဆရာစီကခိုးယူခဲ့ပြီးတဲ့နောက်သူ့ရဲ့ဇာတိရက်မြေအညာကိုပြန်သွားခဲ့တယ်အညာကိုမရောက်ခင်လမ်းစရိတ်ပြတ်သွားလို့ဆင်ယုတ်ကိုနဂရော်ညံဝေပန်းစီမှာငွေသုံးချပ်နဲ့ရောင်းစားခဲ့တယ်လို့ပြောတော့မှစိတ်လုံးတို့လည်းဇက်ရည်လဲသွားပါတယ်ဂျပန်ပကြီးဆရာကဆင်ယုတ်ကလေးပျောက်ဆုံးပြီးတဲ့နောက်တနေ့မှာပဲသူ့ရဲ့အိမ်ကြီးကိုမိရှို့ပြီးအစဖျောက်ခဲ့တယ်။ပြီးတော့ရာဇဝင်လူစိုးတော်တော်များများနဲ့လှည့်ဝတ်ဆက်သွယ်ပြီးပြည်တစားမှမဆိုင်ရဲ့နောက်ကိုပါသွားတဲ့ဆင်ယုတ်ကလေးအတွက်အရယူခိုင်းခဲ့တယ်။ဆင်ယုတ်ကလေးကိုအရယူနိုင်တဲ့သူအတွက်စုငွေအဖြစ်ရွှေ၅ဘိတ်သာပေးမယ်ဆိုပြီးသတင်းထုတ်ပြန်ခဲ့တယ်။ဒါကြောင့်လောဘသားတွေဟာဆင်ယုတ်ကိုရဖို့တဲကြီးမဲကြီးလိုက်တော့တာပဲလို့ပြောပါတယ်။စိန်လုံးလဲမကြေမနက်နဲ့မျက်မှောက်ကျုပ်လိုက်ပြီးလူစိုးလူမိုက်တွေကဆင်ယုတ်ကလေးရဲ့နောက်ကိုတဲကြီးမဲကြီးလိုက်နေတာကိုဥပဒေဗတ်တော်သားတွေကမသိတာအတော်ညံ့တာပဲတကယ်တမ်းဆိုရင်တော့အဲ့ဒီလူစိုးလူမိုက်တွေကိုဥပဒေဗတ်တော်သားတွေကဖမ်းဆီးတင်တယ်အင်္ဂလိပ်အစိုးရရဲ့စုံထောက်တွေဟာအတော်ညံ့တာပဲလို့အပြစ်တင်ပါတယ်စိန်လုံးရဲ့စကားကြောင့်ဒိုင်းမွန်ကလည်းဝင်ရောက်ပြီးဟုတ်တယ်လူစိုးတွေတလောက်လှုပ်ရှားနေတာကိုပလိတ်တွေမသိတာအံ့ပါရဲ့လုံးငယ်လာကဆရာတော်ရဲ့ဘုန်းကြီးကြောင့်ကိုလူစိုးတွေကမိရှို့မယ်လို့တောင်ချိန်ချောက်ခဲ့ကြအောင်အပြစ်တင်ပါတယ်ဒီတော့ကိုလွမ်းဝေလည်းခေါင်းကိုခါရမ်းပြီးတကယ်တော့ဒီကိစ္စတွေမှာဗြိတိရှားအစိုးရကရိတ်စားမိတာကြာပါပြီဒါကြောင့်အင်းစိန် CID ကစုံထောက်တယောက်ကိုဒီအမှုရဲ့နောက်လိုက်ခိုင်းထားတယ်လို့ပြောပါတယ်ဒါမှမဟုတ်လဲကိုလွမ်းဝေစကားကြောင့်ဒါဆိုရင်အဲ့ဒီစုံထောက်ကဘယ်မှာလဲလူစိုးတွေတလောက်တောင်းချနေတာဘယ်မှာသွားပြီးတော့အိပ်ပျော်နေလဲလို့မေးပါတယ်ကိုလွမ်းဝေလည်းတပြင်းဝင်ချလိုက်ပြီးအဲ့ဒီစုံထောက်ကမင်းတို့ရဲ့အနားမှာပဲရှိနေပါတယ်။ငါကအင်းစိန်စီရီကစာပလင်မင်းအောင်ဆိုတဲ့စုံထောက်ပါ။ဇာအဖွဲဟာမင်းတို့ဆရာတော်ကြီးရဲ့ဘုန်းကြီးကျောင်းရှိတဲ့မြို့မှာကပြကြမယ်ဆိုတာကြိုသိထားတဲ့အတွက်ဒရိုက်တာကိုလွမ်းဝေဆိုတဲ့နာမည်နဲ့ဇာအဖွဲထဲမှာဝင်ပြီးအလုပ်လုပ်ခဲ့တယ်။ဒါကြောင့်မင်းတို့နှစ်ယောက်ဇာအဖွဲထဲကိုရောက်လာတော့ဇာဆရာဦးလူဝါကိုလက်ခံဖို့အတွက်ငါပြောခဲ့တာ။မင်းတို့ဇာထဲကိုရောက်လာတော့ငါအတွက်အတော်အဆင်ပြေသွားတယ်မင်းတို့ကိုအနီးကပ်စောင့်ရှောက်ဖို့အတွက်လဲဝယ်ကူသွားတာပေါ့ဒါပေမဲ့အင်းစိန် CID ကိုငါခဏပြန်ပြီးတရင်ပုံနေတော့မှပဲမင်းတို့လူစိုးတွေကရှိမိသွားပြီးဘေးဒုက္ခတွေမျိုးမျိုးရောက်ခဲ့ရတယ်လို့ပြောလေရာစိတ်လုံးတို့လဲအခြေအနေရရက်ကိုနားလေသဘောပေါက်သွားပါတယ်ဒီတော့ဒိုင်းမွန်ကကျွန်တော်တို့လဲကိုနီးကိုဟန်နဲ့လူစိုးတွေကိုဒုက္ခပေးခဲ့ပါတယ်ဆင်းရုပ်အတုသုံးရုပ်လောက်လုပ်ပြီးလူစိုးတွေကိုမျက်စိလှည့်စားခဲ့တယ်ဒါပေမဲ့အချို့ကလှည့်စားနိုင်ပြီးကျောက်ဆောင်ဝန်ဟောင်းဦးဝံချင်ရဲ့တပည့်တွေကိုတော့မလဲစားနိုင်ခဲ့ပါဘူးလို့ပြောပါတယ်ဒီတော့မှစာပလင်မယောက်လဲတပင်းကိုချလိုက်ပြီးကျောက်ဆောင်ဝန်ဟောင်းဦးဝံချင်ကအရေးချင်းရှိတယ်လို့ပဲသူ့လိုလူမျိုးကိုတော့လွယ်လွယ်နဲ့လှဲစားလို့မရဘူးအခုမင်းတို့ရဲ့နောက်ကိုလိုက်နေတဲ့တူရိယာစန္ဒာခိုင်းကြီးနဲ့လူကွာစာကြီးဦးထိပ်သီးရဲ့လူတွေဟာအရေးချင်းရှိတဲ့သူတွေပဲသူတို့ကရွှေ၅ဘိတ်တာလောက်ကိုမမောတဲ့သူတွေမဟုတ်ဘူးလို့ပြောပါတယ်စာပလင်မင်းရဲ့စကားကြောင့်စိတ်လုံးတို့ကနားမလည်နိုင်ဟန်နဲ့ရွှေငါးဘိတ်တာကိုမမတ်ရင်ကျွန်တော်တို့ရဲ့နောက်ကိုဘာလို့တဲကြီးမဲကြီးလိုက်နေရတာလဲလို့မေးပါတယ်ဒ
ที่รอซาบเลไม่เอาเลยตะเบียนของชาบีตุรุกะเจ้าเย่มหาเชียงตุรุจีรีไปตุรุยาสนาใครเน่ลูกว่าซาจีอุทิตยาเจ้าเน่ยันยูยาซาชีเดตุรุกะเจ้าแค่ตัวอย่างลูอันมิวมิวไล่นอกเช่นเน่ด้วยทีมูเรโกะเวียวลาลาพิเดลูเปียวโรซาบเลไม่เอาเอสกาโกะไซลงะอันวอร์เฮเน่กูแค่ตัวอย่างทุกข้าไปเจนานี่เว้ยฉันรู้เว้ยน่าเสียดายบ่อาตัวยันยูยาซาจีเดตุรีเว้ยลูมาเช่าชาบาร์เอซาเปลไม่เอาเลยซีลูนูเนี่ยสกับเบียวสุยก้าวข้ายาไลบีเบียวเอ็นสุยเนี่ยเชนดูโรเรียลลาบีจู่ๆยีร์กงจีเอ็นเอากูเว้ยปงเนี่ยเอาลูเบียวบาร์เอกูไม่เอาเลยสัญญาเลี้ยวพี่บีบียีร์กงเอากูตัวบาร์เอทีใครมาเว้ยตอนนั้นแต่ยากูลิเพลลีแรงงานนี้สุญญาจ้าจ้าลายยาบาร์เอเซลงเนี่ยไดมอนด์เลยกูไม่เอาอย่างนั้นกูอัตลูบีดอปยี่เกียบาร์เองซาเปลไม่เอางะยีร์กงจีเอ็นเอากูเว้นตัวเลยค่ะเซลงโน่เลยนั่งกันไล่เว้นเกียบาร์เองเซลงเนี่ยไดมอนด์ยีร์กงเอ็นเอากูชอบเลยค่ะตอนนั้นเนี่ยจะขับมุมยาเช็ดตันตัวบาร์เองซาเปลไม่เอางะเลยตู้ใหญ่รวยที่มาชีเร่ตอนนั้นกูทบีเชนดูมยาอุปยขับโหดอ่ะอันเต็มยันในบาร์เองยีร์กงจีอันนี้ทบีเชนดูมยาอุปยขับโหดอ่ะเช่าเมียงจีชูบาร์เลยปีโอมาตะเบียงหัวชะกาเปลี่ยนเลยเอาสีดำไปฉันดูเรียบเลยไว้ในบีเจ้าสาวหัวอ้วนเฉยเอพยอตุริยาสนาขยอลูกว่าจ้าจีอุทัยดีอสูบีโรงารูหลังได้ด้วยเอ็มแดนเจ้าเสียเขาในแอนเนียรีสู้ไว้ในบีลูสูบาร์เลยทีข้าเซลงห้าเซลูชาเรฮันเน่ถ้าส่วนฉันรู้ผลลูกจ้ามันเลยลูมีเมียมาเลยซาบลีเมียงอะไรงารุสวงงตัวนั้นบีเปลี่ยนได้แค่ยามเอลูเปียวบาร์เร่ไทม์งะพลุกุญีเปยามเลลูมีเมียในขาซาบลีเมียงะเขาขายามบีที่ใจป่วยมาโรเมนูพามาลูบีสยามลูอันแต่อันยามพี่ยังลูยังยิงตัดตลีเป็นนี่ปะเซนดูรุเอียมยามยามบีเมย์ยีร์กงเนอโรเวนลาบุมลอยบาบูลูตรีบีเลียเซลงเนไทม์โนมันเชื่อไม่แย่พี่ตัวจะบาร์เร่ที่น่าโรกูไม่เอาเลยยีร์กงเอ็บยองทบีฉันดูมีอาหูตอนนั้นเนี่ยเจ็บขาบาดเลยกูไม่เอางะตอนนั้นพี่ถูกจ้วงจิ้นดูพี่ตาเจ้าฉันดูมีอาอัดโอเล่ที่หน้าตัวบงยาบาดเลยชีดคนเหี้ยนี่กูมาดูกันวันหน้าบ่าวกูไม่เอางะรอชีดคนเหี้ยเป็นงูเช่ามีอาบีรอเจ็บขาในบาดเลยฉันดูพ่อต้องพ่อก็เอ็งอาจีมาสอนเนี่ยวันหัวเปลี่ยนเลยเจ็บขาบาดเลยฉันดูมีอาเนี่ยเปลี่ยนท่านอะไรเจ็บขาไม่เจ้าใส่ลงโน่เลยป้องวันนี้เด็กกูด้วยมาชีเด็กเจ้าต้องเจ้าแครีฮะมีบ่าวตัววงวงเปลี่ยวจ้าบาร์เองเจ้าต้องเจ้าแขมยาเปลี่ยวเจ้ามูเจ้ากูด้วยมาเซลงเนี่ยไทโมโนโฮโฮดีดีปีลัวบีโรช่างช้าเนี่ยบาร์เองกูไม่เอาเลยฉันดูมีอะไรเปลี่ยนขมูเปลี่ยนแทนลงหน้าเจ้ารวยด้วยมาชีเร่จีจามยาวทบีตอนนั้นเทวพี่กาเปลี่ยนเลยเปลี่ยนขับยามาร์เองเซลงโนเลยกูด้วยเนี่ยกูเจ้าต้องมีอะไรเปลี่ยวจ้าเนี่ยเจ้าเปลี่ยนผ้าเปลี่ยนทว่าจ้าบาร์เองกูไม่เอางะฉันดูมีอะไรต้องแรงยังเนี่ยเลี้ยจีไรบีกูเรียกมาเจ้าตรงนี้เปลี่ยนไปกูเป็นคนทับีมีจีบออกมาเว้นในจ้าลูเปลี่ยนไปเลยทีใครมาเว้ยฉันดูมีอะไรเปลี่ยนขมูเปลี่ยนแทนลูน่าเจ้าเจ้าตรงนี้มีอะไรเปลี่ยนเลยจ้าลาบีกูเรียกมาพ่อมองเต็มมือมีอะไรเปลี่ยนหน้าตัวไปเลยเสร็จแล้วเลยกูเปลี่ยนมาวันยามเมาเนี่ยกันเลยกูเรียกเลี้ยจีไรบีแต่ตรงเดียวกูมีด้วยตัวราเจ้ามีลงผิวตาก้าไทม์โม่เอ็ปคงก็เลยไปเลยเฮียกูเรียกมาพาจีเลยสุดากูจีจ้ามาองลูสุดาเจ้าไทม์โมเล่เล่จีไรปาร์เร่ไทม์โมเล่พ่อมองเต้มมียาจามาอายุเขาจีตลงหัวด้วยระยะละเจ้าแล้วพี่ตัวปาร์เร่ซาบเล่เมียงโอเล่กูด้วยมาชีเร่อายุสุจีพี่ตาไรปาร์เร่ฉันดูมียาโอเต้จีเมจีพี่ขับบีฉันดูมียาเห็นตัวตัวเรียกากูด้วยเนื้อเวงไงปาร์เร่อายุสุยันนี่มาเล่ท้องพี่ยาดคู่กูชอบพูดด้วยชีปาร์เร่กูไม่เอางะท้องไม่จะกูตีชาจิชูรอเซลงเนี่ยไทม์โมเลอันนี้อยู่ลาบีเตียวทุบเอาไม่มีมาเลยกูไม่เอางะแล้วกับยาบีอายุสูนี่มาชีเดจ้าต้องจ้าเขมยาโอเพชชาบีรอชาพุยมาเลยถือลมยูชาพุยเนี่ยจ้าต้องยืดลงโอเพชชาเลยเดค่ะเจ้าต้องเอามาอารมณ์ไม่เชื่อใจเลยติดดาลงโอตัวยาบาร์เลยติดดาไอ้เพียงไม่มารอลาบาร์เลยแปลงกันดูเลยยาเรโกตัวชียาบาร์เลยแต่ดามาต้องคัดหาเจ้ามิชิเบตีเงยลาเร่ไม่ต้องช่างตาชิบาร์เร่ซาเปลไม่เอาเลยแต่ดามาชิเร่ไม่ต้องโง่ทำยังไงก็แล้วไม่ดอกพลายบาร์เร่ดีกาแต่ดาเร่มาโรเจ็บประบายมีสีกาสเตงอาชิจางโง่ด้วยมีอาบาร์เร่
ซาบะเมียงฮะจีปราไปตะสูโกยูบิรอพัชชูบิเยนาวอะลุมแมอันออเรฮันเนฮะโกมองเคอซอบายงะตะมารอจีอู้หมอเยซีนีอโจมอรีบาลาดีปราไปดิกะเนปาวเมียวซาเต็มยุบเปี่ยวกวนเนโลตะเกะมะชิรอบูโลราวลูรีกะยูซะลาเกจาดางารุเยกันลุนกาวโลดีซีนีรีโกต่วยยาราเบะโลมัจฉะฉะบาเรไดโมเลปราไปเมียวจีบีดีปราไปเทกะซีนีรีฮาตะเกะเบะซ้วนถะลาโลเมียนเนาะซาบลิเมียงกก้าวเหยียบปะบีปราไปดิเดมาก้องหม่องเคตงกอะลุเมจ่อจ้าเกเรเล่วะซีนีรีอะมะจีปาเรตมะรอจีอูหม่องเยยุกละโกเล่วะซวาเนยีตะกวนเยออกเทลูมะติตูมะติเหมี่ยวหนันทารอดีซีนีรีตึ่งเหมี่ยวเคยาเรนองตะเชิงจามาซีนีรีโกลาเปลี่ยนปิรอชูจาเมลูเปียวบาเรซาบลิเมียงเยสกามะซงเกมาเบจ่อกดุมะปิโอจายันมีกูเยอะนอกปายกานีอะลิ้นหยางวนลาบาเรဒီတော့ကိုမင်းအောင်လည်းအလင်းရောင်ကိုကြည့်လိုက်ပြီးငါတို့လွတ်လန်းတွေ့ပြီဟဲ့ရေတကွင်းရဲ့အနောက်မှာလေဝင်ပေါက်တွေ့တယ်လို့ပြောဆိုပါတယ်ရန်သူတွေကတော့ဂူပြင်းကနေတွေ့တိုးဆန်းပြီးတော့ပြစ်ခတ်နေစေဖြစ်ပါတယ်စာပလင်းမင်းအောင်လည်းရေတကွင်းရဲ့အနီးကိုထွက်ပြီးအရေးဆုံးပြီးရှေ့တို့လာတဲ့ရန်သူတွေကိုပြစ်ခတ်ပြန်ပါတယ်ကြီးစံများကုန်စင်သည်ထိပြစ်ခတ်ပြီးဂူရှိရာကိုပြန်လဲရောက်လာပါတယ်နောက်တော့ဒိုင်းမွန်နဲ့စိန်လုံးကိုခေါ်ပြီးလေဝင်ပေါက်ရှိတဲ့ဂူရဲ့အနောက်ပိုင်းအောင်ထွက်ခဲ့ပါတယ်။ဂူရဲ့အနောက်ပိုင်းအောင်ရောက်တဲ့အခါလေဝင်ပေါက်ဖြစ်ပေါ်နေတဲ့ကြောက်တုံးကိုတွန်းဖယ်လိုက်တော့ဂူပြင်ဘက်ကိုရောက်ရှိသွားပါတယ်။ဂူပြင်ဘက်မှာလည်းစမ်းချောင်းရှိနေတာကြောင့်အဲ့ဒီစမ်းချောင်းအတိုင်းအထက်ကိုဆန်တက်ခဲ့ပါတယ်။စိန်လုံးလည်းဂူပြင်ကိုရောက်တဲ့အခါမှာတော့ဝမ်းသာအားရနဲ့ငါတို့တော့လွတ်ပြီလို့အော်ဟစ်လိုက်ပါတယ်။လူစိုးတွေကတော့ဂူအတွင်းထဲမှာစားပလိမယောင်နဲ့ဒိုင်းမွန်စိန်လုံးတို့ရှိနေစေလို့ထင်မှတ်ပြီးစတမ်းများနဲ့ပြစ်ခတ်နေစေဖြစ်ပါတယ်။ကိုမင်းအောင်ကစိန်လုံးတို့ကိုတောင်ကြီးကိုကွေ့ပတ်ပြီးတော့ခေါ်ဆောင်သွားရာမကြာခင်မှာလူနေရွာများကိုရောက်ရှိပါတယ်။ခရီးသွားနေစဉ်မှာဇရက်တစ်ဆောင်မှာအနားယူနေရင်စားပလင်းမင်းအောင်ကမင်းတို့စီမှာစင်ယုတ်ကလေးရှိနေတာသိကြတယ်နော်။ဒါပေမဲ့လောလောဆယ်မင်းတို့စီမှာစင်ယုတ်ကလေးမရှိတာလည်းသိကြတယ်။အဲ့ဒီစင်ယုတ်ကဘယ်ကိုရောက်နေတာလဲလို့မင်းမြန်ပါတယ်။ဒီတော့စိန်လုံးနဲ့ဒိုင်းမွန်လည်းတယောက်မျက်နှာတယောက်ကြည့်ပြီးပြောတဲ့မပြောတဲ့ချိန်ဆနေကြပါရဲ့။စာပလင်းမင်းအောင်လည်းသူတို့ကိုကြည့်ပြီးတပြေးုံချခါမင်းတို့တွေးဝေနေကြပြီလို့ထင်တယ်။တကယ်တော့ဖက်စစ်ဝါဒီတွေမြမပြည်တဲကိုထိုးဖောက်လို့မရအောင်လို့ကာကွယ်တင်တယ်လို့ငါထင်တယ်။ဒါကြောင့်မင်းတို့ရဲ့လက်ထဲကစင်ရုပ်ငါ့ကိုအပ်ပါ။ပြည်သူလူထုရဲ့အသက်အိုးအိမ်စီစဉ်နေအတွက်ဖက်စစ်ဝါဒီတွေကိုဒိုးနိုင်ငံတွေမရအောင်ကာကွယ်ရမယ်လို့ပြောလိုက်ပါရဲ့။ဒိုင်းမွန်နဲ့စိန်လုံးလည်းစာပလင်းမင်းရဲ့တိုက်တွန်းမှုကြောင့်စင်ယုတ်ကလေးရဲ့အကြောင်းကိုဖွင့်ပြောဖို့အတွက်ဆုံးဖြတ်လိုက်ပြီးအစကနေအဆုံးအထိပြန်လည်ပြောပြပါရယ်စာပလင်းမင်းလည်းသူတို့ရဲ့စကားကိုနားထောင်ပြီးတပြင်းကိုချလိုက်ကဩဒီလိုဆိုရင်တော့မင်းတို့ရဲ့လက်ထဲကစင်ယုတ်ဟာဖျားဘူးထွက်သွားတဲ့ဘဘူးဆရာရဲ့တာလီစီမှာပေါ့ဒါကြောင့်လူစိုးလူမိုက်တွေမျက်စိလဲသွားတာကိုဒီလိုဆိုရင်တော့ဘဘူးဆရာရဲ့တာလီကိုတွေ့အောင်ရှာနိုင်ရင်စင်ယုတ်ကလေးကိုပြန်တွေ့ရပြီပေါ့လို့ရေရိုရင်းကောင်းတဆဆညိမ့်နေပါတယ်။စာပလင်းမင်းအောင်နဲ့စိန်လုံးတို့နှစ်ယောက်လည်းရွာများတရွာပြီးတရွာဖြတ်တန်းကအဝေးပြေးလမ်းမကိုရောက်ခဲ့ပါတယ်။စာပလင်းမင်းအောင်ကအဝေးပြေးလမ်းမမှာကားချုံလိုက်ဖို့အတွက်စောင့်ဆိုင်ရင်းဒိုင်းမွန်းနဲ့စိန်လုံးတို့ရဲ့ပခုံးများကိုဖတ်ပြီးမင်းတို့နှစ်ယောက်ကိုအန်ရဲကစ်ချင်အောင်လို့ CID ကိုအမြန်ဆုံးပို့ပေးရမယ်။ဘဘူးဆရာစီကစင်ယုတ်ကလေးကိုတော့ငါးနီးငါးဟန်နဲ့ရအောင်ယူနိုင်ပါတယ်လို့ပြောပါတယ်။ဒီနောက်မှာတော့လော်ရီကားတစ်စီးရောက်လာတာကြောင့်တားစီပြီးလိုက်ခဲ့ပါတယ်သူတို့လည်းလော်ရီကားကြီးရဲ့ခေါင်းမိုးပေါ်ကနေတက်စီးခဲ့ပါတယ်လော်ရီကားကြီးကမြို့များတစ်မြို့ပြီးတစ်မြို့ဖြတ်တန်းရင်းကားရဲ့ဆက်တန်းမမှန်တော့တာကြောင့်လမ်းတစ်ဘေးနားမှာရပ်တန့်လိုက်ရပါတယ်ဒရိုင်ဘာကလည်းကားဆက်ကိုပြင်ဆင်ရမှာဖြစ်ကြောင်းပြောဆိုပါတယ်ဒါကြောင့်သူတို့လည်းနောက်ထပ်ကားတစ်စီးကိုတားစီပြီးတော့လမ်းညုံလိုက်ခဲ့ရပြန်ပါတယ်နောက်ထပ်လော်ရီကားကလည်းမြို့တစ်မြို့ဖြတ်ကျော်ပြီးတဲ့နောက်ထပ်ပြီးတော့ပြက်ပြန်ပါတယ်စာပလင်းမင်းအောင်လည်းဒရိုင်ဘာနဲ့စပယ်ယာတို့ရဲ့အခက်အခဲကိုကူညီတဲ့အနေနဲ့ကူညီပြီးတော့ပြင်ဆင်ပေးပါရယ်။ဒါပေမဲ့လည်းညနေဆောင်တဲ့အထိကားဆက်နိုးမလာတာကြောင့်ကိုမင်းအောင်ကသူတို့ကိုစွန့်ခွာပြီးထွက်ခွာလာခဲ့ပါရယ်။ကားကြောင့်စောင့်နေတော့ကားလမ်းတစ်ဘေးနားမှာတွာလာနေတဲ့ဈေးတယ်အုပ်စုကြီးကိုကြည့်ရှုပြီးဒီနားမှာဖျားပွဲရှိတဲ့ဆန်တပွဲဈေးတယ်တွေတွာလာနေကြတယ်လို့ပြောပါရယ်။စိန်လုံးနဲ့ဒိုင်းမွန်းတို့လည်းဖျားပွဲကိုတွားရောက်ကြည့်ရှုခြင်းကြောင့်ပြောဆိုကြပါရယ်။
กูไม่เอาเลยสิลุงนุ่ยสนะเปลี่ยนไปในเมืองตีลาเจ้าสนับบุญสีเดียร์ยังเอากูไล่เขจาวารีเลี้ยงตายอันโตเจ้าตัวบีเอ็นเอามาโรพยาบุญสีจิ๋วยกเขบารีไปเที่ยวมาซาลงนะเจ้าผู้ที่จะสั่งสั่งกูวิ่งเอาซาดอกบารีซาบเลี้ยงเอางะพยาบุญลาเรตุเรกูอารมณ์มาบีเบจิชูนิโรผู้ที่จะกูตัวกันแอสเซกันแอสซาดอกนี่บารีขณะจะมาพยาบุญสีด้วยมาสีเดสีเดียวกะกูไม่เอาอย่างนี้โอ้ยาวลาบีตัวเย่ป้าสีเมียวช่างชาบารีกูไม่เอางะป้าสีกองตัวเรก้าทายมวนเน่สิงลงโนบ่าวเลบีฮารุเย่จันตุรีช่างนี่จะยามีเมนูตรีท่าจะบาลูเปียวรอทายมวนเน่สิงลงเล่อารมณ์ไม่เอาตัวบารีพี่ลูซูเรยาวลาบยามีฮู้ล่ะอะกูไปลุลุตีตเล่ลูเป็นเมียมาเร่ซาบเลไม่เอางะตัวเย่ละเทมาสีเดปูซากะเล่กูมันตีมันตาพี่มีบาร์เร่ปูซาบอกมาอันนี้ยาวเมเน่จันตุเมียพยาบุญสีด้วยมายาวสีเดียวสีตาทาบาร์เร่อะไรปูซากะลีกะป๊อกสีด้วงอ่ะยาชิจิมဖြစ်ပါတယ်ကိုမင်းအောင်လဲလူငယ်နှစ်ယောက်ရဲ့စိုးရင်တော့ကဖြစ်နေတဲ့အမူအရာကိုကြည့်ပြီးမင်းတို့နှစ်ယောက်သိပ်ပြီးတော့ပူပင်မနေပါနဲ့ငါတို့ကိုကဲတင်မဲ့သူတွေမကြခင်ရောက်လာတော့မယ်လို့ပြောပါတယ်သူရဲ့စကားမဆုံးခင်မှာပဲမျက်မှောက်ကိုကျုံလိုက်ပြီးရန်သူတွေလာနေပြီးမင်းတို့သတိထားကြပါလို့ပြောဆိုရင်ထိုင်နေရာကနေထားလိုက်ပါတယ်ဘူးတိကျော်ဆိုင်ရှိကိုမြင်းများဆွဲလာတဲ့လူသုံးယောက်ကမြေပေါ်မှာချိတ်ဆွဲထားတဲ့တရှိများကိုဆွဲယူပြီးကိုမင်းအောင်ကိုဝင်းအောင်တိုက်ခိုက်ပါတယ်။ရန်သူ၃ယောက်ရဲ့တိုက်ခိုက်မှုကြောင့်ဖျားပွဲစီအတွင်းရွရွတဲတဲဖြစ်သွားပါတယ်။ကိုမင်းအောင်ကရန်သူ၃ယောက်ကိုလက်နက်မဲ့ပြန်လည်ခုခံခဲ့ပြီးရန်သူများတယောက်ပြီးတယောက်မြေပေါ်ကိုလဲကျမီးမျောစေပါတယ်။ရန်သူများလဲကျသွားတဲ့အခါမထင်မှတ်ထားတဲ့ရန်သူများပေါ်ပေါက်လာပြန်ပါတယ်။ဘူတိကျော်ဆိုင်အတွင်းစားတောက်နေတဲ့လူ၄ယောက်ကစားပလေးမင်းအောင်ကိုဓမြောင်ကိုစီနဲ့ဝင်းအောင်တိုက်ခိုက်ပြန်ပါတယ်။ซาบลีเมียงကလူโซနှစ်ယောက်ရဲ့ညက်ပူးညက်ပိတ်တိုက်ခိုက်တဲ့ဓမြောင်တစ်ချောင်းကိုကိုယ်ရင်းရွယ်ရှောင်းတိတ်လိုက်ပြီးကျန်တဲ့လူโซတစ်ယောက်ရဲ့လက်ကိုလိန်ချိုးလိုက်ပါတယ်ကျန်တဲ့တစ်ယောက်ရဲ့ဓာတ်ကင်လက်ကိုလည်းဒူးနဲ့တိုက်ချိုးလိုက်ပါတယ်ကိုမင်းအောင်နဲ့လူโซများတိုက်ခိုက်နေစမှာပဲစိန်လုံးနဲ့ဒိုင်းမွန်ကရန်သူများကိုကြည့်ပြီးသွေးပူလာတာကြောင့်ဘူးတိကျော်ဆိုင်ကခွေးချေများကိုယူကာရန်သူများကိုရိုက်နှက်ပါတယ်ဒီခိုက်မှာပဲရှာမောင်းမိဝဲထားတဲ့လူသုံးယောက်ရောက်လာပြီးကိုမင်းအောင်ကိုတိုက်ခိုက်ပြန်ပါတယ်ซาบเลเมียงเลยไดมอนด์เนี่ยเซลงโลโก้ใส่ไม่ชะราจอกเฮียวนี่มึงโคขะเว้ยๆมาช่างนี่ซันโลอเมนไปไล่บาเรดีรอมาเซลงเนี่ยไดมอนด์โนยันดูเมียเนี่ยเว้ยหาโช่งเด้งไปบาเรช่างม้องบีเว้ยลู2หยกก็เซลงโนเนี่ยอนาคก็นี่ไล่ลาเปลี่ยนน่ะจอกเซลงโนเลยลูโอต้วงก็นี่โต้เว้ยบีปี้ลั่วหยาบาเรเซลงก็อาชีก็นี่ปี้เนยินแม่เล่ยုံเนโหวนหยอกเข้าบาเรดีไข่มาเว้ยลูโซ2หยกก็မြက်လက်ယုံနောက်ကနေဝင်ရောက်လာပြန်တာကြောင့်ဒိုင်မွန်လည်းဒုက္ခပါပဲဟိုကောင်တွေကယုံထဲကိုလဲဝင်လာပြန်ပြီလို့ပြောဆိုပါတယ်စိန်လုံးလည်းပြေးဖို့နေရာကိုရှာဖွေရင်းနဲ့ဒိုင်မွန်ရဲ့လက်ကိုဆွဲကာဆဲမောတပီးမြက်လက်ပြတဲ့ဂရီဘာကားလေးကြီးတွေကိုဝင်ရောက်ပုန်းခိုပါတယ်သူတို့လည်းဂရီဘာကားလေးရဲ့အနီးမှာရှိတဲ့တဖက်ဖွဲ့အနီးအောင်တစ်တာကြီးတစ်လုံးကိုမြင်တာကြောင့်အဲ့ဒီတစ်တာတွေကိုဝင်ရောက်ပုန်းကွယ်လိုက်ပါတယ်ဒီခိုက်မှာပဲဂရီဘာကားလေးကြီးပွင့်သွားပြီးတော့မြက်လက်ဆရာကပရိသတ်ရှိကိုရောက်လာပါတယ်ဟန်မူယာပါပါနဲ့ဘာမှမရှိတဲ့တစ်တာလူတွေကိုဂါရာမန်နန်များမတ်မှုပြီးတော့တစုံတရာရောက်ရှိလာမယ်လို့ပြောဆိုပါတယ်ဒီနောက်ပထမဦးစွာတစ်တာရဲ့အဖုံကိုဖွင့်ပြီးဘာမှမရှိကြောင်းပရိသတ်များကိုပြသလိုက်တော့စိန်လုံးနဲ့ဒိုင်မွန်ထွက်လာပါတယ်ပရိသတ်များလည်းအကြောင်းမသိပဲလက်ခုပ်လက်ဝါးတီးပြီးတော့ရီကြပါတယ်မြက်လက်ဆရာလည်းမမျှော်လင့်မဲနဲ့တစ်တာထဲမှာဒိုင်မွန်တို့ကိုတွေ့ရတာကြောင့်အန်ဟောပြီးဒေါသတကြီးနဲ့လက်ရိုက်ပါれစိန်လုံးတို့လည်းမျက်လက်စင်ပေါ်မှာပတ်ပြီးတော့ပြေးလွှားနေကြရပါれဒီခိုက်မှာပဲစာပလင်းမင်းအောင်ကရောက်ရှိလာပြီးစိန်လုံးတို့ကိုဆင်းရောက်ကနေအော်ဟစ်ခေါ်ဝေါ်ပါれစိန်လုံးတို့လည်းပရိသတ်တွေကိုခုံဆင်းပြီးတော့ကိုမင်းအောင်ရဲ့နောက်ကိုလိုက်ခဲ့ကြပြန်ပါれမျက်လက်ယုံထဲကနေအပြေးလွှားထွက်ခွာဖို့အတွက်ပြင်ဆင်နေတော့အနီးနောက်ကလေးငယ်တယောက်ရောက်ရှိလာပြီးဒိုင်းမွေရဲ့လက်ကိုဆွဲကာဟာအကိုကြီးမြက်လက်ယုံထဲကိုဘလို့ရောက်လာတာလဲလို့မင်းမြန်တာကြောင့်ကြိရှုလိုက်တော့ဘဘူးဆရာရဲ့သားလေးဖြစ်နေပါတယ်။ဒါကြောင့်စိတ်လုံးလဲအလုံးမဲ့အံ့ဩသွားပြီးဟာမင်းတို့ပကံကိုဖျားဖို့ထွက်သွားတယ်ဆိုလို့မင်းမြန်ပါတယ်။ခလေးငယ်လဲခေါင်းကိုညှိလိုက်ပြီးဟုတ်တယ်ကြီးတော်ကြီးတွေနဲ့ဖျားဖို့ထိုင်ရင်ပကံကနေပုတ်ပါရောက်တယ်။ပုတ်ပါကနေပြီးမန္တလေးတို့စကိုင်းတို့လဲရောက်ခဲ့တယ်။အခုလဲဖျားပွဲတွေ့တော့ဝင်ပြီးတော့လဲပတ်နေတာလို့ပြောပါတယ်။ဒီတော့ဒိုင်းမွန်းနဲ့စိတ်လုံးလဲ
ตัวใหญ่สัญญุกลีกูคลิ้งเหตุแห่งอับยันท้องเลียคลีก้าตัวใหญ่ลอยเทมาชีเดสัญญุกลีกูลอยได้กูทบไปบาร์เองสิ่งเหล่านี้มันไม่เอาเลยแม้สัญญุกยันเลียชีตาเจ้าลุงไม่หวังมีวันตาพิจารณาเองที่นั่นดอกอันนี้น่ากูฉันต้องมีอาชีพลาเจ้าเชื่อคงต้องวิโรปีอาพิมาเองสิ่งนี้ทายมองอ่ะสิ่งเหล่านี้แล้วกูสบายอุสังพิบาร์เองพวกเขาเนี่ยก็สิ่งใดหนึ่งกูเล็บไปวิโรปีนี่บาร์เองทีค่ะตัวเย็บคงงูชาวที่จะชกกันจริงขนาดใหญ่ราชาอเมริโลเอาให้ไรบาร์เองทวีเม่ตัวชกกันในตัวก็ซาบเล่ไม่ยอมพี่นี่บาร์เองทีรอสิ่งลงอ่ะกูจีบาร์ละวันตาอะไรแบบนี้ชาวที่เล่าเถอะเสียงกลิ้งเปียกลาวิโลซาจิบีพวกเขาเนี่ยมาบับบูเสียให้คลีเน่เปียกเล่ด้วยส่งกระยาบงูเชื่อเล่นเปียกไรบาร์เองทีน่าซาบเล่ไม่ยอมเล่าเถอะเสียงกลิ้งอุทเทวีไรบาร์เองซาบเล่ไม่ยอมอ่ะเสียงกูจีก้าเขาหนีไรบีตู้ใหญ่ข้าจะมาชี้เด้รวยเท่าตู้ติชาเท่าไรบาร์เองทีใครมาเวอันนี้น่ากูฉันตู้มียาวสีลาบีกูไม่ยอมกูทู้มียาเนี่ยวยาวใจหน้าบาร์เองกูไม่ยอมอ่ะฉันตู้มียาวกากวยยิ่งน้าส่งเจนี่เด้ฉันตู้ใหญ่ปองจากูชี้ในกังอ่ะใส่เหล่านู้นใหญ่ปากุเลบีป่วยสิ่งนั้นกูลงปะเป็นเลยมาฉันตู้รีลีพะลีแรงวันทารีตัวก็สวรรค์กูกูแต่พี่เพื่อนจงบีงารูพันซีโบด้วยซีเซนชีเดลูเปลี่ยนเลยยาเซลล์เนี่ยทายมาเลยสู้ยังเนี่ยฮะเนี่ยเดี๋ยวเราไปเอาเปลี่ยนสูบาร์เองทีเราซาบเล่เมียงอ่ะมีมังจงไลบีงารูกูยังไม่ดูเลยมาจากเงี้ยเราหลับมาบ้างโลโลเซโร่งารูจูซาบีทายทายยาบาร์เองลูสูบาร์เองทีน่าทายมาเนี่ยเซลล์เนี่ยแล้วกูสวยบีลูเทียบีทว่าเกี่ยวบาร์เองบีลอยเนี่ยแล้วขี้มาตุ้ดมีอาเจนตุ้มยาอุเล่ได้ใครเกี่ยวบาร์เองฉันตู้มีอะไรวันยามูกูทุบเผาวีรอปีลวกเกบารีฉันตู้เองก็มีอะไรลงน้าเจ้าแต่พี่พี่วันยามไปสู้ขยามเอ็นีท้าหูเสียชีโรลาบารีเลี้ยวเมียกันเนี่ยพี่ตันพี่เนี่ยกาลันบ่าวพี่ตาบารีฉันตู้มีอะไรเลยโอสุตงสุปังวีรอกาลันที่ไล่ลาจาบารีเซลล์เนี่ยทายมองก็ฉันตู้มีอะไรเองกูที่ตันจีบีเอามาลีลีงารู้กูฉันตู้รีก็ตงสุขวีไต่ตัวมาเวลูเยียบารีดีใครมาเว้ยเอาวิบีเล่ามาบอกกันเลยลอรีกาจิตจิกาฮงแต่สุญญสวัสดีเองมาวันโลลาบาร์เองเชื่อมีนลงหัวเล็บพูนาบาร์เองกูไม่เอางาก้าวจีบีไก่งารู้เกมไม่ดูเลยลาบีโลเยียบบาร์เองเชียงดูเลยก็กูไม่เอาหนูพันสีโบแต่พี่นี่ก็โลลาบาร์เองแต่ในมีอันเนี่ยพี่ขันนี่ราชาวกูไม่เอาหนูเลยแล้วไปมาชีเดจเจ้าตรงจีกูอากาศก็ไปพูดทายาบาร์เองดีใครมาลอรีกาจิกาเช่นเพียงสองมองเห็นลาบีกูไม่เอาหนุ่ยอันนี้มาเช่นอุชอไลบารีกูไม่เอาเลยเซลงโนกูก้าสิวพี่บุตรไม่ไปไลบารีทายโมเนเซลงโนโลริกาโปยาวเดก้าก้าบอมาแล้วเนี่ยพี่ส่งตัดเส้นทารีอังกฤษตามยาวจุยาบารีกูไม่เอาเลยฉันดูยาวเปลี่ยนเลยพี่เขยเนี่ยน้องสาวมาตาโลริกาจิบอกูคู่สวยบีดอตเข้าบารีตัวอาโลก้าโปยาวเดก้าสิก้าจิกาแล้วโมกันีเช่นเพียงสองมองในมารอเร่การเอาแค่มารออังกฤษเสด็จมาเนี่ยดูไล่บาลาเรตูเดียวกะชาวตัวเหน่งเงี้ยน่าจะตัวเรกูไม่เอาฉันดูเรื่องละเทกันนี้แค่ปีละยาเรทเนลูเปียวรอกูไม่เอางะบกคงตัวบีชาวเยียร์จ้าสวยมาดูรถเต้เทยิ่งผู้กิจสารีกะอเมียจีพี่นี่จ้าบ้ามาทุ่งซานอว่าวฮอร์รี่คลีนเนี่ยเอาตัวไปชาวสวยหน้าบ้าลูเปียวยิ่งใส่ลงเนี่ยทายมวยบกคงปกะเก๋พามาใส่มาปูเนรอเมนูเยดูข่าวเรื่องอะไรอ่ะส่งตัวทวารีลูเปียวบาร์เองทีรอมาไทม์โมเนสเซลูโน่เลยก้าเย่เป็นงูงี้จีเย่ลิ้นเย่โอ้ขันซ่าเย่เนี่ยตัวเขาโมมาชีเร่วินทวินโบรีปอบ้าตัวเดียวขันซ่าเลยยาวาร์เร่โอเคว่ากันยังซาบเล่เมียวเนี่ยนิเมสเซอร์แมนสุเรวุฒุสลันทีนี้มาพิสูจน์ตัวบาร์บีคุณลุงโยอาบินาทองเกจาร์ด้วยทูเบจิซูเตชิบาร์เองน้องนี่รีบมาเลยสแลงเกาหลีกูเดี๋ยวจะไปต้อนรับพี่ตาเจ้า subscribe ในบีสามย่ออาบีน่าท้องจ้าบ้าองลูกเบียวใจเนี่ยน้องสไลด์ไปเลยเจ้าจู่มีอะไรเดี๋ยวมาเลยครับเนี่ย